أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ކިޔަން. ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް، ރަމަޟާން މަހަށް ޚާއްޞަ ކުރެވިގެން ގެންނަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އެންމެ ފަހު ޕްރޮގްރާމް އޮންނާނީ ޢީދު ދުވަހު. ޢީދު ދުވަހުގެ ޕްރޮގްރާމަށް ހުރިހާ ބަޔަކު ކުދިން ވެސް މިހާރުއްސުރެން ތައްޔާރުވަމުން ގެންދަވާތި މި ޢީދު ކާޑު ހެދުމާ މި ހުރިހާ މަސައްކަތްތަކަށް. އާންމު ގޮތެއްގަ ހަމަ މި ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާ އުސޫލުން މިއަދުވެސް މެސެޖް ކޮށްލާނީ އެއީ 792488881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ ޢުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނީ. މިއަދުވެސް އިންޝާﷲ ރަމީޒްބެ، އިއްޔެގަ ދެން ރަމީޒްބެ ވަނީ ހަމަ ވަރަށް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. ދެން އިއްޔެގަ ފުދޭވަރަކަށް ގިނަ 11، 12 ވަރަކަށް ކުދިންނާ ގުޅާލެވުނު. ދެން ބައެއް ދުވަސްތު ދާނެ އެގޮތަށް ރަމީޒްބެ ވާހަކަ ތަންކޮޅެއް މަދުވެގެން، އަނެއް ބައެއް ދުވަސްތު ދާނެ ތަންކޮޅެއް ގިނަވެގެން، އެކަހަލަ ގޮތަކަށް މި ބައިބައިތައް ދާނެ. ދެން އެއީ ހަމަ ތިކުދިންގެ ހިތްވަރެއް އޭގަ އޮންނާނީ. ތިކުދިން ހަމަ ގިނަ ބައިވެރި ވަރަކަށް އެ ރަމީޒްބެގެ ކުދިން ގިނަ ކުދިންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވީމަ ތިކުދިން ވެސް ހަމަ ގިނަ ކުދިންނަށް މި ޕްރޮގްރާމްގެ ވާހަކަ އެނގުމަށްޓަކާ ރަށުތެރޭގަ ވެސް މި ވާހަކަ ދައްކާލާ، ރަށުތެރޭގަ ހުރިހާ ކުޑަކުދިން ކައިރިވެސް ބުނެލާނީ ހަވީރު ގަޑީގަ މުންނާރު ޓީވީން އާދޭ ވަރަށް ފައްކާ މި ޕްރޮގްރާމެއް ރަމީޒްބެ ވަރަށް މަޖާވާނެ، މީގަ ވަރަށް މޮޅެތި އެއްޗެހި ކިޔާނެޔޭ، މީގަ ވަރަށް މޮޅު އެއްޗެހި ދައްކާދޭނެޔޭ، އަދި ތިކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތު ވެސް މީގަ ދޭނެޔޭ، މިކަހަލަ ބައިވަރު ވާހަކަ ދައްކާފަ ކުދިންނަށް މި ޕްރޮގްރާމް ކިޔާދެވިދާނެ. އޭރުން ރަމީޒްބެ ބަލާނެ ވީހާވެސް ގިނަ ކުދިންނަށް ފުރުސަތު ދެވޭތޯ. އެހެންވީމަ މިއަދުވެސް ހަމަ ހުރިހާ ކުދިން ކައިރިވެސް ބުނެލާނެ އަދި މެސެޖް ކޮށްލާނެ ގޮތަކީ ވެސް އިނގޭ ހެއްޔޭ؟ މެސެޖް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ ޢުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީއޭ. އޭރުން އަވަހަށް މި ޕްރޮގްރާމުން ގުޅާލާނެ. ދެން ކޮންމެ ކުއްޖަކުވެސް ވާނެޔޭ މެސެޖް ކޮށްލާފަ ފޯނު މިކޮޅުން ގުޅާލާތޯ ބަލަން ވަރަށް އަވަހަށް ފޯނަށް އިންތިޒާރު ކުރަން. މާނައަކީ އަބަދުވެސް ފޯނަށް އިންތިޒާރު ކޮށްކޮށް ހުންނަން ޖެހޭނެ މިކޮޅުން ވަރަށް އަވަހަށް ގުޅާލާނެޔޭ. އެހެންވީމަ މިއަދުވެސް ރަމީޒްބެ ޕްރޮގްރާމް ފަށާލުމުގެ ގޮތުން ތިކުދިންނަށް ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނަން. އެހެން ނަމަވެސް އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ހަނދާން ކޮށްދޭނަން. މިހާރު ރަމީޒްބެމެން ފަށައިގެން މިއުޅެނީ ނުވަތަ މިރޭން ފެށިގެން މި ފަށަނީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދިހައެއް ގާތްގަނޑަކަށް. އެހެންވީމަ އެންމެ ފަހު ދިހައެއްގަ ރަމީޒްބެމެން މަސައްކަތް ކުރަން ޖެހޭނެ ވަރަށް ބޮޑަށް ލައިލަތުލް ޤަދްރި ލިބޭތޯ. އެހެންވީމަ އެ ރޭ ރަމީޒްބެމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ލިބޭތޯ. ހުރިހާ ގޮތަކުން ވަރަށް ގިނަ މަސައްކަތްތައް ބައެއްކަހަލަ މަސައްކަތްތައް އެހަށް ބަހައްޓާފަ ނަމަވެސް، ރޭގަނޑު މި ހޭލާ ނުހުރެވޭ ކުދިން ކޮފީ ބޮއެގެން ނަމަވެސް ކޮފީ ނުބޯތި ކުޑަކުދިން އިނގޭ. ދެން ކޮންމެސް ގޮތަކުން ހޭލާ ހުރެގެން ނަމަވެސް މި ޤުރުއާން ކިޔަވާލެވޭތޯ، ނަމާދު ކުރެވޭތޯ، ކޮންމެސް މީހަކަށް ހެޔޮ ކަމެއް ކޮށްލަދެވޭތޯ، މިކަހަލަ އަބަދުވެސް ޒިކުރު މަތީގަ އަބަދުވެސް މިހެން ހުރެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އެހެންވީމަ މިއަދުގެ މި ނަސޭހަތާ އެކީގަ ރަމީޒްބެ އެންމެ ފަހުން ހަނދާން ކޮށްދޭނީ ޤުރުއާންގެ ވާހަކަ. ޤުރުއާން ކިޔަވަން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި. އެހެންވީމަ މިހާ ހިސާބުން ރަމީޒްބެ މި އެނބުރިލަނީ ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅަކާގެން. ރަމީޒްބެ މި އަޑުކޮޅު ނިންމާލާފަ އެނބުރި އެބަ އަންނަން. އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ހަމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްލަދޭން މި ހިތަށް އަރަނީ. އެއީ ތިކުދިންގެ ނަމާ ޢުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިޔަ ހުރިހާ ކުދިންވެސް މެސެޖް ކޮށްލީމަ ރަމީޒްބެމެން މިކޮޅުން ގުޅަމުން ގެންދާނެ. މިހާ ހިސާބުން ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅަކާގެން އެނބުރިލާނެ. Prophet Muhammad was wonderful. Wow. A blessing to the people of the world. He said to love each other so that we love one another. Prophet Muhammad, he really loved us all. Aw. Prophet Muhammad was wonderful. A blessing to the people of the world. He taught us to be honest so that everyone could trust us. Thank you. Oh, the Prophet cherished honesty. Alayhi salam. May the peace of God be upon him. Let us follow his example to be honest and full of love. Prophet Muhammad was wonderful. A blessing to the people of the world. He said to love each other so that we love one another. Prophet Muhammad, he really loved us all. Prophet Muhammad was wonderful. A blessing to the people of the world. He taught us to be honest so that everyone could trust us. Thank you. Oh, the Prophet cherished honesty. Alayhi salam. May the peace of God be upon him. Let us follow his example. Wow. To be honest and full of އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ މި ރޯދަ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ ކިޔަން. ރަމީޒް ބޭމެން ގުނަމުން މިދަނީ ނުވަތަ ކުރިމަތި މިލީ ރަމަޟާން މަހުގެ މި ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމް އޮންނަ ދުވަސްތަކުގެ ތެރެއިން އެންމެ ފަހު ދިހައަކާ. އެންމެ މުހިއްމު ކަމަކީ މި ފަހު ދިހައެއްގެ ރޭތަކު ތެރޭގަ ރަމީޒް ބޭމެން ހޯދަން މިއުޅޭ ލައިލަތުލް ޤަދްރު މި ރޭ ކޮންމެ ގޮތަކަސް ވާނެ ހޯދޭތޯ މަސައްކަތް ކުރަން. އެ ކުއްޖަކަށް ކުރެވުނު ކަމެއް ކޮށްގެން ވެސް ވާނެ. އެންމެ 10 ދުވަސް އަދި އޭގެ ތެރެއިން ވެސް އޮނިހިރު ދުވަސްތަކުގަ ބޮޑަށް މަސައްކަތް ކޮށްލަން ވާނެ ހުރިހާ ކުދިން ވެސް މި ލައިލަތުލް ޤަދްރު ލިބޭތޯ. އަހަރަކު އެއްފަހަރު އަންނަ މި ރޭގަ ރަމީޒް ބޭ މި ކުރާ ލައިލަތުލް ޤަދްރު ލިބިއްޖެއްޔާމު އޭގެ ސަވާބުގެ ވާހަކަ އަދި އޮބައި. އެކަމަކުވެސް ރަމީޒް ބޭ ހަމަ ކުޑަކުޑަކޮށް މިވާހަކަ މި ދައްކާލަނީ ތިކުދިންނަށް މި ކަމުގެ ބޮޑުކުޑަމިން ކޮންމެވެސް ވަރަކަށް އިޙްސާސް ކޮށްދޭން ވެގެން. ގާތްގަނޑަކަށް ރަމީޒް ބޭމެން އުފަންވެގެން، އުފަންވާ ދުހުން ފެށިގެން، އެ ވަގުތުން ފެށިގެން، އަބަދު އަޅުކަން ކޮށް، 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 ނުކައި ނުވެސް ބޮއެ، ފާހަނައަށް ވެސް ނުގޮސް، އެއްވެސް ކަމެއް ނުކޮށް ނުވެސް ނިދާ މީހުން އަބަދު ހުރިހާ ޓައިމެއް، ހުރިހާ ވަގުތެއް އަޅުކަމުގެ ހޭދަ ކުރަމުން، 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 ކުރަމުން އައިސް 80 އަހަރު ވަންދެން އެއްވެސް ކުއްޖަކަށް ނުހުރެވޭނެ. އެހެންވީމަ، 80 އެކަމަކުވެސް މި ރޭ ލިބިއްޖިޔާ އިންޝާ ﷲ، 80 އަހަރުގެ ރޭ، 80 އަހަރުގެ މި އަޅުކަން ކުރުމުގެ ސަވާބު ރަމީޒް ބޭމެން ހުރިހާ ކުދިންނަސް އިންޝާ ﷲ ލިބޭ. އެހެންމަ އެއްވެސް ކަމަކަށް އެއްވެސް ކުއްޖަކަށް ޔަގީނެއް ވެސް ނުކުރެވޭނެ ކަމެކޭ ނުކައި ނުބޮއެ ނުނިދާ ހަމަ ހުރިހާ ވަގުތެއްގަ އަޅުކަން ކުރުން. އެހެންމަ މި ބޮޑު ރޭ، މި ބޮޑު ސަވާބު، މިހާ ގިނަ ސަވާބު، މިހާ ވަރުގަ، މިހާ ކުޑަކުޑަ ކަމަކުން ރަމީޒް ބޭމެންނަށް ލިބެން އޮތީމަ އެއްގޮތަކަސް ނުވާނެ ދޫކޮށްލައިގެން މިކަމެއް. އެހާ ކުޑަކުޑަ ކަމަކުންނޭ މި ބުނަނީ އެންމެ ފަހު ދިހައެއްގަ ރަމީޒް ބޭ މި މަސައްކަތް ކުރަން ޖެހެނީ. އަދި އޭގެ ތެރެއިން ވެސް އޮނަހިރި ރޭތަކުގަ ޚާއްޞަކޮށް ރަމީޒް ބޭ މި މަސައްކަތް ކުރަން ޖެހެނީ. އެ ހިނގާދާނެ ހަމަ މި އިއްޔެގަ މި މިސާލަކަށް މި ޕްރޮގްރާމް މި ފެށީ. އެއީ ރޯދަމަހުގެ ދެވަނަ ދުވަހު. މިހާރު މި ޕްރޮގްރާމް ނިމުނީ ގާތްގަނޑަކަށް. އަނެއް ހަމަ މިއޮތީ 20 ދުވަސް ގޮއްސަ ކިހާ އަވަސް. އެންމެ 10 ދުވަސް އިންޝާ ﷲ ވަރަށް ފަސޭހަ ހިނގާދާނެ. 10 ރޭ ތި ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވީ. ދުވާލު ގަޑީގަސް ވަރަށް ގިނައިން ތި ކުދިން ހަމަ އަބަދު މަސައްކަތް ކުރަންވީ. ޤުރުއާން ކިޔެވުމާ، ކުދިންނަށް އެހީތެރިވުމާ، ހެޔޮކަންތައް ކުރުމާ، ޒިކުރު ކުރުމާ، އަބަދުވެސް ﷲ، ﷲ، އިލާހު، ރައްބު މި ހުރިހާ ލަފްޒުތަކެއް، ނަންފުޅުތަކެއް އަބަދުވެސް ހިތަށް އަރުވައިގެން، އަބަދުވެސް ﷲ އަށް ދަންނަވައިގެން، ﷲ އާ ރަމީޒް ބޭމެން ހުރިހާ ކުދިންނާ މިއޮތް ގުޅުން، ގާތް ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް، ގާތް ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ވާނެ ރަމީޒް ބޭމެން ކުރަން. އެންމެ ފުރަތަމައިނުން އެކަމަށް ކުރެވޭނެ ކަމަކީ ތިކުދިން ހިތަށް އަރާފާނެ ކިހިނެއް ބާއޭ ދެން މިކަން ކުރާނީ؟ އެންމެ ފަސޭހައިން ކުރެވޭނެ ކަމަކީ އަބަދު އަބަދުވެސް ﷲ ގެ ނިޢުމަތްތަކުގެ މަތިން ހަނދާން ކުރުން. ﷲ ގެ މަތިން ހަނދާން ކުރުން. ރައްބުގެ މަތިން ހަނދާން ކުރުން. އިލާހުގެ މަތިން ހަނދާން ކުރުން. މި އެކި ވަގުތުތަކުގަ އެކި ކަންކޮޅު، އެކި ވަގުތު، އެކި ހާލަތުގަ އެކި މި ނަން މި އަންނަނީ. ނަމާދު ކުރާ އިރުގަ ހަމަ ޔަގީނުވެސް ރަމީޒް ބޭމެން ހިތަށް އަރާނެ ކޮން ފަރާތަކަށްތޯ މި އަޅުކަން ކުރަނީ؟ އިލާހަށޭ މި އަޅުކަން ކުރަނީ. ދޯ؟ ރިޒްގު އެއްޗެއް ލިބޭއިރު އަނެއް ރިޒްގު ދެއްވި ރައްބަށް ވަރަށް ޝުކުރު ދަންނަވަން ވާނެ. އަނެއް އަލްޙަމްދު ކިޔަން ވާނެ. މިކަހަލަ އެކި ގޮތްގޮތުން އަބަދުވެސް މި ގުޅުން އަބަދުވެސް ހުންނަން ޖެހޭނެ. މި ގުޅިފަ ހުންނަން ޖެހޭނެ. ރޭންޖު ނުލިބިގެން އުޅުނީމަ ކަމަކު ނުދާނެ. ބައެއް ފަހަރަށް ހަނދާން ނެތިގެން ހުރެދާނެ. ދެން ބައެއް ފަހަރު މި ރޭންޖު ނުލިބިދާނެ. އެހެންވެގެން ކަމަކު ނުދާނެ. އަބަދުވެސް ޖެހޭނެ ވަރަށް ކަނެކްޝަން ވަރަށް ރަނގަޅުވާން. މިހާރު އާންމުކޮށް މިއުޅޭ މި މުވާސަލާތީ ޚިދުމަތްތަކުގަ މިއުޅޭ ހެން ރޭންޖު ނުލިބިގެން އުޅުނީމަ ވަރަށް ސަކަރާތް ވާނެ. އެހެންމަ އެކަހަލަ ގަޑިއެއް ނުވޭތޯ ހުރިހާ ކުދިންވެސް ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. ކޮންމެއަކަސް ރަމީޒް ހީވަނީ ކުއްޖަކާ ގުޅާލެވިފައި ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒް ހީވަނީ ނުގުޅިހެން ހުރީ ދޯ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ. އެހެންމަ ރަމީޒް ބޭ މި އަނެއްކާސް ކުރަން ގެންދިޔަ ވާހަކައިގެން ކުރިއަށް ދާނަން. އޭގަ ރަމީޒް ބޭ އަނެއްކާސް ބުނި ތިކުދިންނަށް ބުނަން ވާހަކައަކީ، ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒް ބޭގެ މި ދައްކާ ވާހަކަ ނުވަތަ މި ދޭ ނަސޭހަތް ވަރަށް ބޮޑަށް ތި ހުރިހާ ކުދިން ވެސް ވާނެ ހަނދާން ކުރަން. ރަމީޒް ބޭ މިހާރު މި އުޅެނީ ތިކުދިންނަށް ވަރަށް ކުޑަކުޑަ އަޑުކޮޅެއް ގެނެސްދޭން، ކުޑަކުޑަ ޓެކްނިކަލް ކަމެއް އުޅޭހެން ރަމީޒް ބޭ ހީވާތީވެ. އެކަމަކުވެސް ތިކުދިންނާ ހަމައިން އަޑުކޮޅެއް ގެނެސްދިނުމުގެ ކުރީގަ ރަމީޒް ބޭ ބުނެލަން އޮތީ އަދިވެސް ހަމަ ލައިލަތުލް ޤަދްރީގެ ވާހަކަ. ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ލައިލަތުލް ޤަދްރި ލިބޭތޯ. ރަމީޒް ބޭ ދޭތެރެ ދޭތެރެއިން ތިކުދިންނަށް އަވަހަކަށް މި ހަނދާން ކޮށްދެނީ ވަރަށް ބޮޑު ބޭނުމެއްގަ. އެހެންމަ ތި ހުރިހާ ކުދިން ވެސް ރަމީޒް ބޭ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ މިދޭ ނަސޭހަތްތައް ތިކުދިން އަޑު އަހާނެ ކަމަށް. އެއީ ރަމީޒް ބޭ ހަމަ ގައިމުވެސް ތިޔަ ހުރިހާ ކުދިންތަކެއް ތެރެއިން އެއްވެސް ކުއްޖަކީ މި ކަންތައްތައް ނުވަތަ މި ދޭ ނަސޭހަތްތައް ދޫކޮށްލާނެ ކުދިންނަށް ނުވާނެކަން ރަމީޒް ބޭ އުއްމީދު ކުރަން. އެއީ ހަމަ ގައިމުވެސް ތި ހުރިހާ ކުދިންނަށް މި އެނގޭނެ ގޮތަށް ރަމީޒްބެ ކުޑަކުޑަކޮށް މި ކިޔާދިނީ. ބައެއް ކުދިން ހިތަށް އަރާފާނެ ބޮޑެތި ކުދިންނަށް ބުނެދޭ ގޮތަށް ވެސް ރަމީޒްބެ ބުނެދެވިދާނެ. އެކަމަކު ބައެއް ކުދިންނަށް ރަމީޒްބެ މި ބުނެދެނީ ތިކުދިންގެ ސިކުނޑިތަކަށް ތިކުދިންނަށް ވިސްނޭ ކަހަލަ ގޮތަކަށް. ބައެއް ބޮޑެތި މީހުން ހީކޮށްފާނެ ކޮންކަހަލަ ބަހުރުވައެއް ބައެއް އަނެއްކާ މި ބޭނުން ކުރަނީ، ކަނެކްޝަން ގުޅިގެން އުޅޭ ވާހަކައެއް ވެސް އެބަ ދައްކައޭ. އެއީ ހަމަ އެހެން ގޮތަކަށް ތި ކުދިންނާ ދިމާ މި ބޮޑަށް ތަފްސީލް ކޮށްދޭން ވެގެން ނުވަތަ ތިކުދިންނަށް އެނގޭ ކަހަލަ ގޮތަކަށް ބުނަން ވެގެން ރަމީޒްބެ އެ ވާހަކަ މި ބުނެދެނީ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި ތި ހުރިހާ ކުދިން ވެސް ލައިލަތުލް ޤަދްރި ލިބޭތޯ. އެންމެ ގިނައިން ތިކުދިންނަށް ނުވަތަ އެންމެ ފަސޭހައިން ތިކުދިންނަށް ކުރެވޭނެ ކަމަކީ އަބަދުވެސް ޒިކުރުމަތީ ހުރުން. އަބަދުވެސް ކޮންމެ ޒިކުރެއް ކޮށްލަ ކޮށްލަ ހުރުން. އޭރުން ﷲ މަތިން ހަނދާންވާނެ، ﷲ ދެއްވި ނިޢުމަތް މަތިން ހަނދާންވާނެ. ދެން ރަމީޒްބެމެންނަށް ލިބޭ އޮތް ސަވާބުގެ މަތިން ހިތަށް އަރާނެ. މިކަހަލަ ހުރިހާ ކަމަކަށް އަބަދުވެސް ތިކުދިން ވާނެ ރެޑީވެލަން. މިހާ ހިސާބުން ރަމީޒްބެ މި އެނބުރިލަނީ ވަރަށް ކުޑަކުޑަ ރީތި ރީތި އަޑުކޮޅަކާއެކު. ރަމީޒްބެ އެބަ އަންނަން. ވަރަށް އަވަހަށް ޓީވީ ކައިރިން ދުރަށް ނުގޮސް މަޑުކޮށްލާތި. Upon you, Mommy dear and Daddy too. We love you, Mommy and Daddy. Love you too. Alhamdulillah. Ustaz Musa. Allahu Akbar. Assalamu alaikum. Wa alaikumussalam. May peace be upon you, our dear Ustaz Musa. Let's do it every day. Say salam to everyone. Together we will love everyone and anyone. Assalamu alaikum. Wa alaikumussalam. May peace be upon you, Faris dear and Sarah too. Look, it's Miss Laila. Yes, it is. Let's say salam to her. Come on. Miss Laila. Assalamu alaikum. Wa alaikumussalam. May peace be upon you, our dear Miss Laila. Let's do it every day. Say salam to everyone. Together we will love everyone and anyone. Let's do it every day. Say salam to everyone. Together we will love everyone and anyone. See you again, everyone. Assalamu alaikum. Look at the sun, look at the sky, look at the bird, it's flying so high. Look at the stars, shining so bright in the middle of the night. Oh, look, there's a shooting star. Do you ever wonder who created this and who created that? Allah created everything. What about that tree, so beautiful and green? Can you see the wind brushing those leaves? Look at that fish swimming away in the beautiful ocean under the waves. Do you ever wonder who created this and who created that? Allah created everything. Yellow pink flowers with a buzzing bee. Isn't it amazing how honey comes from bees? Oh, look, there's an elephant washing his feet. So many beautiful animals, look and you'll see. Do you ever wonder who created this and who created that? Allah created everything. Beautiful plants, so many different shapes. White fluffy clouds that send down the rain. Can you see the rivers? Can you see the mountains? Can you see the spider weaving its web? Do you ever wonder who created this and who created that? Allah created everything, everything and everything. Zaki, look how beautiful that butterfly is. Subhanallah, so many colors. Oh, and look at that waterfall. Yes, isn't it amazing? What about these tropical fish? Wow, so many shapes and different colors. There's a turtle. And look, it's a rabbit hopping away. Yes, and all of these wonderful creations were created by Allah. އަދި އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ހުރިހާ ކުދިން ވެސް ބަލަމުން ތި ގެންދަނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ޓަކާ، ތިޔަ ހުރިހާ ކުދިންގެ މި ހަވީރުގެ ވަގުތުކޮޅު ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް ޓަކާ ހެދުމަށް ޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި މި ޕްރޮގްރާމްގެ މެދުވެރިކޮށް ތިކުދިންނަށް ލިބޭ މައުލޫމާތަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިން އެހެން ކުދިންނާވެސް ހިއްސާ ކުރަމުން ގެންދާނެ ކަމަށް. ކޮންމެއަކަސް ރަމީޒްބެގެ މިއަދު ކުޑަކުޑަ ޓެކްނިކަލް ކަމެއް އުޅޭތީވެ އަދިވެސް އެއްފަހަރު ކުދިންނާ ވާހަކަ ދައްކާލާނަން. ވާހަކަ ދައްކާލާފަ ދެން އަދި އިތުރު އައިޓަމަކަށް ދާނީ ނޫނީ ކުއްޖަކާ ގުޅޭތޯސް ބަލާނީ. އޭގެ ކުރީގަ ރަމީޒްބެ މި ހިތަށް އަރަނީ ހަމަ މި ވަގުތުގަ ބޭނުން ކޮށްލާން ތިކުދިންނަށް ވަރަށް މުހިއްމު ވާހަކައެއް ކިޔާދޭނަމޭ. އެއީ ތިކުދިން މި ލައިލަތުލް ޤަދްރު ހޯދުމަށްޓަކާ ތިކުދިންނަށް ކުރެވިދާނެ ވަރަށް ކުދިކުދި، ވަރަށް ކުދިކުދި ކަންތައްތަކެއްގެ ވާހަކަ. އެ ވަރަށް ފަސޭހަ ކަންތައްތަކެއް. އެކަމަކު ލައިލަތުލް ޤަދްރު ލިބިއްޖިޔާ ވަރަށް ބައިވަރު ސަވާބު ލިބޭނެ. 1000 މައްސަރުގެ ސަވާބު. އެހެންވެ ރަމީޒްބެ ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ މި ވާހަކަ ދައްކާލޭތޯ މި މަސައްކަތް ކުރަނީ. އެއީ މިސާލަކަށް ތިކުދިން ރޯދަ ވިއްލާގެން، މިހާރު އިރު އޮއްސުނީމަ، ރޯދަ ވިއްލާގެން، ރޯދަ ވިއްލާގަޑީ ދެން ހުންނާ ވަރަށް ބޮޑަށް މިހެން، ހާދަ ދޯ ބަނޑަށް ވާފޭ މިހިރީ ދޯ. އެކަހަލަ އެއްޗެއް ހިތަށް އަރާފާނެ. އެހެންވީމަ، މި ވާހަކަ އަދި ރަމީޒްބެ އިތުރަށް ދައްކާލާނަން މި ފޯނަށް ކުއްޖަކަށް ގުޅިފަ ހުރީމަ، އެ ކުއްޖާ ވާހަކަ ދައްކާލާފަ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅޭ؟ ރަމީޒްބެގެ ފޯނުގަ ކުޑަކަމެއް މިއަދު އުޅޭތީ ތަންކޮޅެއް ލަސްވިއްޔޭ މި. ކިހިނެއް ހާލު އަހުވާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ކޮން ތާކު ތި ހުރީ؟ އަނެއް މާލޭގަ. މާލޭގަ. އާޔާ ދޮންތީގެ އަޑާ ހާދަ ވައްތަރޭ މި އަޑު. ނޭނގުންތަ؟ މިހާރު އެނގިއްޖެ. އާޔާ ދޮންތި ރަމީޒްބެ ހީވޭ އާޔާ ދޮންތި ގޭގަ ކޮންމެސް އިތުރު ކުއްޖެއް އުޅޭހެން މިހާރު. އުޅޭތަ؟ އަނެއް ނޫޅޭ. ނޫޅޭ. އެކަމު ހީވޭ ވަރަށް މިހާރު ކުޑަ ކުޑަ ކުއްޖެއް އުޅޭހެން. އާ، ކުޑަ ކުޑަ ކުއްޖެއް އެބަ އުޅޭ. އެ ކޮން ކުއްޖެއް؟ އަނެއް އުމާމާ. އުމާމާ. އުމާމާޔަކީ އާޔާ ދޮންތިގެ ކޮއްކޮތަ؟ ލައްބަ. އުމާމާގެ އުމުރު ކިހާވަރެއް މިހާރު؟ އަނެއް އަދި 4 މަންތްސް. އަދި 4 މަންތްސް ވީ. މާދަމާ 4 މަންތްސް ވަނީ ދޯ؟ ލައްބަ. އެހެންތަ؟ ކިހިނެއް އުމާމާ، ކިހިނެއް އުމާމާގެ ހާލު، ސިއްހަތު؟ އުމާމާގެ ހާލު އަލްޙަމްދުލިއްލާހް ރަނގަޅު. ރަނގަޅު ދޯ؟ އާޔާ ދޮންތި ވަރަށް ދުވަސްވެއްޖެ އާޔާ ދޮންތި ނުގުޅިގެން ރަމީޒްބެ އުޅޭތާ. އިނގޭ ދެން މި މާ ފަހުން މި އެނގުނީ އަދި ކޮންމެސް ކަމެއް އުޅޭތީކަން މުޅިން ނުގުޅިގެން. އިނގޭ؟ މިހާރު ރަމީޒްބެގެ މި ޕްރޮގްރާމްގަ ވަރަށް ބޮޑަށް އަވަ ބަލަން ކުދިން އަތުން ހަދާފަ ހުރޭނު އެކި އެކި ކްރާފްޓް ކަހަލަ އެއްޗިހި ދޯ؟ ރަމީޒްބެ މި ޕްރޮގްރާމަށް ފޮނުވާ އިނގޭ. ލައްބަ. ދެން އާޔާ ދޮންތިގެ ނަން ޖަހާލާ ފޮނުވާނެ އިނގޭ. މިއަދު އޮބެ ދެ ކަންތައް، އެއްކަންތަކީ ރަމީޒްބެ ފަރާތުން އޮންނަ މި ބުރު އަނބުރާލާ މި އޮންނަ ކަންތައް. އަނެއްކަންތަކީ އާޔާ ދޮންތި މި ކުދިންނަށް ގެނެސްދޭ ހަދިޔާއެއް. އިނގޭ؟ ފުރަތަމަ ކޯއްޗެއް މިތަނުން ބަލާނީ؟ ބުރު. އަނެއް ބުރު. އޯކޭ. ހިނގާ ބުރު ބަލާ. އާޔާ ދޮންތިގެ ބުރު. އާޔާ ދޮންތި ބުނޭ ހުއްޓޭރޭ. އަނެއް ނުފެނޭ. މިހާރު ފެނޭ؟ ނުފެނޭ. ވަރަށް ދުރުގަތަ ތިހިރީ މާލޭގެ؟ ނޫ، މިހާރު ފެނިއްޖެ. ހުއްޓޭ. ކޮން އަޑެއްބާޔޯ ދޯ؟ އާޔާ ދޮންތި ކަންފަތް ޓެސްޓު ކޮށްލަން މިއޮތީ މިފަހަރު ވަރަށް ގިނަ. މިހާރު ހުއްޓިއްޖެއްނު؟ ނުހުއްޓޭ. އަދިވެސް ނުހުއްޓޭ؟ މިހާރު ހުއްޓިއްޖެ ދޯ؟ މިހާރު މިވަނީ އާޔާ ދޮންތިގެ ކަންފަތް މި ޓެސްޓު ކޮށްލަން. ވަރަށް ގިނަ ކޮޓަން ބަޑު ލަންތަ ކަންފަތަށް؟ އާޔާ ދޮންތި؟ އެހާ ގިނައަކުންނެއްނު. އެހެންތަ؟ މިހާރު ނަންބަރުތަކެއް ފެނޭތަ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް އަޅެ ނަގާބަލަ. 7. 7. ހިނގާބަލަ. ކޮން އަޑެއްތޯ އިވެނީ ބަލާލަ. ފްރޮގެއް. ފްރޮގެއް. ފްރޮގް އަޑު. ވަރަށް ރަނގަޅު. ކިހިނެއް އެނގުނީ އެހާ އަވަހަށް އެހާ ފަސޭހަ؟ ވަރަށް ގިނަ ފެނޭތަ ބޯ ފްރޮގް؟ ނޫން. އެއީ އަސްލު އިހާ ވަރަށް ބޮން އަޑު އިވޭ ދޯ. ދެން ބޮން އަޑު އިވޭ ދެން ހީވީ ބޮކެއްހެން. އެހެންތަ؟ ކޮންތާކުން އެންމެ ގިނަ މި އަޑު އިވެނީ؟ އަނެއް އަދި ނުފެނޭ ދުވަހަކުވެސް ބޮކެއް އަޑެއް. އަސްލު ބޮކެއް އަދި ނުފެނޭތަ؟ ނުފެނޭ. އެހެންތަ؟ ބައެއް ކުދިން އުޅޭނެ ގޭގަ ގެންގުޅޭނެ ވެސް ގެންގުޅޭނެ މި ބޯ ބައެއް ކުދިން. އެކަމު ވަރަށް ހަޑި އެއްޗެއް ކަމަށް ވަނީ ރަމީޒްބެސް މައުލޫމާތު ލިބެނީ މީގެ މި އަރަހެން. ކުޑަކޮށް އެހާ ސާފުތާހިރު އެއްޗެއް ނޫން ކަމަށް ވަނީ މި. އެހެންވެ ކުޑަކޮށް ބަލި އެއްޗެއް ޖެހޭނެ ދޯ، އެހެންމަ އެކަހަލަ ކަމެއް ނުކުރާނެ ކަންނޭނގެ ދޯ. ވަރަށް ހަޑި ތަންތާގަ ފެންގަނޑު ތެރޭގަ މި އެއްޗެހި އުޅެނީ. އެކަމު އާޔާގެ ބައްޕައަށް ކުރިން ފެނުނު ބޮކެއް. އެހެންތަ؟ އާޔާ ބައްޕަ ކިހިނެއް ހެދީ ދެން އެ ބޮކަށް؟ އަނެއް ފޮޓޯ ނަގާލާފަ ބޭންދި. އެހެންތަ؟ ރަމީޒްބެ ހީކުރީ ގޭގަ ގޮސް ފިހެލާ ކާލާނީ ކަމަށް. އެހެންތަ؟ ދެން ފަހަރަކު ބުނެއްޗޭ ފެނިއްޖިޔާމު ކޮންމެސް އާޔަދުންތެއް އަސްލު ދައްކާލައްޗޭ ބޮކެއް އޮންނަ ގޮތް. އިނގޭ؟ ދުވާ ގޮތާ އަޑާ މި ހުރިހާ އެއްޗެއް އަސްލު ބަލާލާ. އިނގޭ؟ ލައްބަ. ވަރަށް ގިނަ ވާރޭ ވެހޭ ދުވަސްކޮޅުގަ މި ގަސްތައް ހުންނަ ތަންތަނުގަ ވަރަށް ގިނަ އަނެއް ފެންނާނެ މި އެއްޗެއް. ފެންގަނޑު އޮންނަ ތަންތަނުގަސް ވަރަށް ގިނަ އުޅޭނެ. އިނގޭ؟ ލައްބަ، ވަރަށް ގިނަ އުޅޭނެ އަސްލު. ވަރަށް ގިނަ ރަމީޒްބެ ކައިރި ބުނޭ ކުދިން ހުކުރު މިސްކިތުގެ ގޯތި ތެރޭން ވެސް މި ފެންނަ ވާހަކައެއް. އަޅެ ބަލާލައްޗޭ ފެނޭތޯ. ލައްބަ ބަލާލާނަން. ބައްޕަ ކައިރި ބުނާ ދާ ހުކުރު މިސްކިތް ގޯތި ތެރޭގަ މިހެން ވަރަށް ގިނަ މީހުން ބުނޭ ބޮން އުޅެޔޭ އެތަނުގަ ވަރަށް އެކަހަލަ ހަބަރެއް ލިބޭ. އެހެންމަ އަޅެ ހިނގާބަލަ ފެނޭތޯ ބަލާލަން. ފަހަރެއްގަ އެތާ ފެންގަނޑު އޮންނާތީ ކަމަށް ވެދާނެ ދޯ ފިނި ހިސާބެއް ވީމަ ކަމަށް. ލައްބަ. އާދަންތި އަދި ކިޔާދީބަ އެއްވާހަކަ މީ އާދަންތި ކޮއްކޮގެ ވާހަކައެއް. އެންމެ ގިނައިން ކޮއްކޮ މިހާރު. ރަމީޒްބެ. އަނެއް ދެންމެ އަނެއް ބޮން އެތާ ފަހަރެއްގަ އުޅެދާނެ ބުނީމަ ކޮއްކޮ ދެންމެ އަނެއް އަޑެއް ލައްވާލި އާއެކޭ. ޔަގީން ތި އެހެން ވެއްޖެ އެކޮޅުގަ އުޅޭނެ ކަންނޭނގެ އިންޝާﷲ. އަޅެ ބަލާލަބަލަ އިނގޭ. ކޮއްކޮ ވެސް އެނގުނީ ކަންނޭނގެ ރަމީޒް ބޮކުގެ ވާހަކަ ދައްކާތީވެ ދޯ. ލައްބަ، ރަމީޒްބެ ދިމާލަށް ކޮއްކޮ އިނީ ބަލަން. އެހެންތަ؟ ހާދަ ރަނގަޅޭ. ރަމީޒްބެ މިހާރު ހައި ޖަހައިފި ކޮއްކޮއަށް. ހައި ސުމައްޔާ. ހަލޯ، ސުމައްޔާތަ ކިޔަނީ؟ އުމާމާ. ދެން ހަމަ ގާތްގަނޑަކަށް އެކައްޗެއްތާ ދޯ، އުމާމާ، ސުމައްޔާ ދޯ. އުމާމާ، ހަލޯ. އުމާމާ، އުމާމާ، އަވަހަށް ހަޓާ ހަޓާ ކައި ރަމީޒްބެއަށް. އުމާމާ ހަމަ ބަލަހައްޓައިގެން. އުމާމާ އަދި ހިތަށް އަރާ ދޯ، ކޮން ކުއްޖެއްބާ މި އުމާމާ ގޮވަނީ؟ އުމާމާ، އުމާމާ މިހެން ގޮވަނީ ކޮން ކުއްޖެއްބާ ހިތަށް އަރާފާނެ ދޯ. ދެން ހުންނާ މިހެން ބަލަހައްޓައިގެން ދޯ. ލައްބަ. އެހެންވެ ދެން މިއޮތީ ދޮންތީގެ އަނެއް އިނާމެއް. ކޯއްޗެއް ދޮންތީގެ މި ހަދިޔާ؟ ކޮންކަމެއް އޮތީ؟ އަނެއް ނަސޭހަތެއް ދިނުން. ވަރަށް ރަނގަޅު ކަމެއް ތީ. ހިނގާ އަވަހަށް ނަސޭހަތް އަޑުއަހާލަން ދޯ. މިއަދު އަސްލު މި ފެށުނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ޤުރުއާން ކިޔަވާފަ ނަމާދު ކޮށްފަ ރަނގަޅަށް އުޅުނީމަ، ލައިލަތުލް ޤަދްރީގެ އަނެއް ސަވާބު ވެސް އަނެއް ލިބޭނެ. އިންޝާﷲ. ލައިލަތުލް ޤަދްރިއަކީ އަސްލު ރަން. އަސްލު ލައިލަތުލް ޤަދްރީގަ ލިބޭނެ ރަން. ރަން. އަނެއް ލައްބަ. އެހެންވީމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ދޯ. އެ އަނެއްކާ އިނގޭތަ ލައިލަތުލް ޤަދްރީގަ މި އެ ރޭ ދިމާވެއްޖާމު، އެ ރޭ ލިބިއްޖާމު ކިތައް އަހަރު ދުވަހު އަޅުކަން ކުރުމުގެ ސަވާބުކަން އެ ލިބެނީ؟ ދޯ؟ އިނގޭތަ؟ 1000. 1000 މަސް ދޯ، 1000 މަންތްސް. ދެން އެއީ 80 އަހަރު ދޯ. އެހެންވީމަ އެކަހަލަ ރަނުގެ ފުރުސަތެއްގެ ވާހަކަ ދޮންތި ތި ބުނަނީ ދޯ. ލައްބަ. އަހާ. އެހެންވީމަ ރަމީޒްބެ ވަރަށް ބޮޑަށް އުފާކޮށްފިން ދޮންތިއާ ދިމާވީމަ. ދޮންތި އަދި އޮބަތޭ އީދު ދުވަހުވެސް ހަމަ މި ޕްރޮގްރާމް އިނގޭ. އީދު ދުވަހުވެސް އެއްކަލަ ކަހަލަ މި އީދު ތަހުނިޔާ ކާޑު ފޮނުވުމާ މި ކަންތައްތައް ވާނެ ރަމީޒްބެ ކުޅެން ދޯ. ލައްބަ. ތައްޔާރު ވައްޗޭ ކޮންމެސް ކޮންމެސް އިނގޭ. إنك عفو تحب العفو فاعف عنا. ކީކޭ ކިޔާނީ އެދުވަހު؟ މި ރޭގަނޑު ދުޢާއެއްތަ ތީ؟ ލައްބަ. އަދި އެއްފަހަރު ކުޑަކޮށް ލަހުން ކިޔާލަބަ. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ހިތުދަސްކޮށްލައްޗޭ އިނގޭ. ދެން ސުމައްޔާ ކާރި، ކޯއްޗެއްތަ، އުމައްޔާ ކާރިގަސް ބުނެދާތި އަވަހަށް މި ވާހަކަ އިނގޭ. ލައްބަ. ސުމައްޔާތަ ކިޔަނީ؟ އުމާމާ. އަހާ، ދެން ހަމަ އެކައްޗެކެއްނު ގާތްގަނޑަކަށް އެ އުމާމާޔާ ސުމައްޔާޔާ ދޯ؟ އެހެން އުމާމާ ކާރިގަސް މިހެން އުމާމާ ބޮލުގަ ފިރުމާލަމުން ވެސް، އުމާމާ ދޮނެއް ދެމުން ވެސް، އުމާމާ މިހެން ގައިގަ ފިރުމާލަމުން ވެސް އަބަދުވެސް ދުޢާ ކޮށްލަ ކޮށްލަ ހުންނާތި އިނގޭ. ސޫރަތްތައް ކުދި ސޫރަތްތައް ކިޔަވާލާ އިނގޭ. މިހާރު ދޮންތި ޖެހޭނެ ވަރަށް ބޮޑަށް އަނެއް އުމާމާ ޕްރޮޓެކްޓް ކުރަން އިނގޭ، ރައްކާތެރި ކުރަން. ކޯންޗަކުން ރައްކާތެރި ކުރަން މިއުޅެނީ؟ ގުރުއާން ކިޔަވާ. ގުރުއާން ކިޔަވާނީ އަނެއް އުމާމާ ކާރީގަ ދޯ؟ ދެން އެއީ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަން ހޯދުމަށާ، މީހުންގެ އެސްފިނާތަކުން ރައްކާތެރިކަން ހޯދުމަށާ، މި ހުރިހާ ކަމަކަށް ޖެހޭނެ އުމާމާޔަށް މަސައްކަތް ކޮށްދޭން ދޮންތި މިހާރު. އިނގޭ؟ ލައްބަ. ދެން އުމާމާ އިނީ ފޯނަށް ބަލަހައްޓައިގެން ރަމީޒަށް ވާހަކަ ދައްކާތީ. އެހެންތަ؟ އުމާމާއަށް އަނެއްކާވެސް ރަމީޒަށް ގޮވާލާ މިވަގުތަށް ވަކިވެލާނީ. އެހެންވީމަ ހުރިހާ ދެކުދިންނަށްވެސް، ހުރިހާ ކުދިންނަށްވެސް ރަމަޟާން ކަރީމް އަދި ޢީދު މުބާރަކް. އިނގޭ؟ ލައްބަ. ބާއި އުމާމާ. އުމާމާ އެ ގޮވަނީ. އުމާމާ ޓާޓާ ކިޔާލާ މިހާރު ރަމީޒާ މި ވަކިވެލަނީ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރަމީޒާ ޕްރޮގްރާމް އަނެއްކާވެސް މިވަނީ އެހެން ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރާއިން. ރާއިން. ރާއިން ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. ރަނގަޅު. ރާއިނަށް އެނގޭތަ މިހާރު ރާއިން ތިހުރީ ކޮން ތަނެއްގަކަން؟ ކޮންތާކު؟ މާލޭގަ. މާލޭގެ ކޮންތާކުކަން އެނގޭތަ ތިހިރީ؟ އިނގޭ. މާލޭގެ ކޮން އަވަށެއްގަކަން އިނގޭތަ؟ ނޭނގެ. މާލޭގެ ކޮންމެސް އަވަށެއްގަ ޔަގީނުވެސް ހުންނާނެ. އިނގޭ؟ އެއީ ހުޅުމާލެ، ވިލިމާލެ ހިމެނޭ ގޮތަށް، އަދި ހުޅުމާލޭގެ އެކަކާ ދޭކާވެސް ހިމެނޭ ގޮތަށް ކޮންމެސް އަވަށެއްގަ ހުންނާނެ ޔަގީނުވެސް. ހިނގާބަލަ މި ހެންވޭރު. ހެންވޭރު. އެހެންވީމަ ތިއޮތީ ހަމަ މި މާލޭގެ އަދި މި ކަނޑުފަތާފަ ދާން ނުޖެހޭ ބުރިޖު ވަރަށް ހުސްކޮށްފަ ދާން ޖެހޭ ކަހަލަ ތަނަކާ ދިމާވެފަ ދޯ. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ރާއިން؟ އަމީރު އަޙްމަދު. އަމީރު އަޙްމަދުގަ ދޯ؟ އެއީ ހެންވޭރު ގުޅޭތީތަ އެހާ ސްކޫލް ކައިރިވީމަ ދޯ އަވަހަށް؟ ލައްބަ. ރަމީޒްބެ މިހާރު މިއުޅެނީ ދައްކާލަން ވަރަށް ރީތި މަންޒަރެއް ނޫނީ ކޮންމެސް އެއްޗެއް ދައްކާލީމަ ރާއިން ބުނަން ޖެހޭނީ އެއީ ކޯންޗެއްތޯ. އޯކޭތަ؟ ޓީވީ ފެނޭތަ؟ ލައްބަ. ކޯންޗެއްބާ މީ ދޯ؟ ތަސްވީރުން އެ ފެންނަނީ ކޮން އެއްޗެއް؟ ފެނޭތޯ ބަ އެއްޗެއް؟ މަސް. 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 އަޅެ ހިނގާބަ ރަމީޒްބެ. ހަމަ ރޮނގު ދެމި މަސް ހަމަ ދޯ؟ ކަޅުބިލަ މަސް މިއަށް ކިޔަނީ ދޯ؟ އިނގޭތަ ކަޅުބިލަ މަހާ މީ ކަހަލަ އެގޮތަށް އެއްވެސް މަހެއްގެ ނަން އިނގޭތަ އެގޮތަށް ކިޔަން؟ މިސާލަކަށް މީ ކަޅުބިލަ މަސް، ރަތް މަސް އެގޮތަށް. އެއްވެސް އެހެން އެއްޗެއް އިނގޭތަ؟ މަތި މަސް. އެއްވެސް އެގޮތަށް އިނގޭތަ ނަމެއް؟ މޫދު ގުޅޭ މަސްތަކު ތެރޭ. ރާއިން؟ ފިނޮޅު. ފިލޮޅު ދޯ؟ ވަރަށް މީރު މަހެއް އެއީ އިނގޭ. ބައްޕަ ކައިރި ބުނައްޗޭ އެއްދުވަހަކުން ވަރަށް ރީތިކޮށް މިހެން ފިހެލާ ބާއްވައްޗޭ ކާލަން އިނގޭ. ރާއިން؟ ރާއިން؟ އަޑު އިވޭތަ ރަމީޒްބޭގެ؟ ދެންމެގެ ރަމީޒްބޭމެންނަށް މި އާޔާ ދޮންތި ވަރަށް ރީތި ނަސޭހަތެއް ދީފި، ވަރަށް ރަނގަޅު ނަސޭހަތެއް ދީފި. އެކަހަލަ އެއްވެސް ނަސޭހަތެއް އޮވޭތަ ރާއިން ކުދިންނަށް ދޭން؟ ނޫނީ ވާހަކައެއް އޮވޭތަ ބުނެލަން؟ ލައްބަ. ކޮން ވާހަކައެއް އޮތީ ބުނެލަން؟ ޤުރުއާން ކިޔަވާށޭ. ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔަވާށޭ. ރަމީޒްބެ އެންމެ ގިނައިން ކިޔާ ވާހަކަ ތީ ކުދިން ކައިރީގަ. ވަރަށް ވަރަށް ރަނގަޅު، ވަރަށް އުފާކޮށްފިން. އެހެންމަ ރާއިން ވާނެ އީދު ދުވަހުގެ މާނެ މި ޕްރޮގްރާމަށް ރެޑީވާން އިނގޭ. އޯކޭ؟ ލައްބަ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާލާތި އަދި އީދު މުބާރަކް ބުނެލާތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. އަނެއްކާވެސް ރަމީޒްބެ މިވަނީ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިންޝާ. އިންޝާ. އިންޝާ ތިހިރީ ކޮން ހިސާބެއްގަ؟ މަނަދޫ. މަނަދޫގަ؟ ލައްބަ. ކިޔާދީބަލަ ތިރަށު ކުދިން އެންމެ ގިނައިން ކުރަނީ ކޮން ކަމެއް؟ ބޭރަށް މިހެން ނުކުމެގެން އުޅޭއިރު. ކީކޭ؟ ކައްކަނީ. ކައްކަނީ. ވަރަށް ގިނަ ކާ ކުދިންތަކެއް އުޅޭ ރަށެއް ދޯ ތީ؟ އެހެންތަ ވަނީ؟ ލައްބަ. މަނަދޫ ކުދިން ވަރަށް ގިނައިން ކާނެހެން ރަމީޒްބެ ހީވަނީ ދޯ؟ އެހެންވީމަ ވަރަށް ސިއްހަތު ރަނގަޅުކޮށް ހުރިހާ ކުދިން ތިބޭނީ ދޯ؟ ލައްބަ. އިންޝާ ކޯޗެއް އެންމެ ގިނައިން ކަނީ؟ އެންމެ ގިނައިން އިންޝާ ކަނީ ކޯޗެއް؟ ޗިޕްސް. ކީކޭ؟ ސަމްސާ ޗިޕްސް. އަދި ސާފެއް ނުވޭ. ކުޑަކޮށް އަޑު ބާރުކޮށްލަބަ. ދޮންކެޔޮ އެއްޗެއް. ދޮންކެޔޮ. ވަރަށް ރަނގަޅު އެއްޗެއް. ދެން ކޯޗެއް؟ ޕިއްޒާ. ޗިޕްސް ދޯ؟ ދެން؟ ވަރަށް ރަނގަޅު އެއްޗެއް. ދޮންކެޔޮލަކީ ހަމަ ގައިމުވެސް އިނގޭ. ތިރަށުގަ ހުރޭތަ ބައިވަރު ދޮންކެޔޮ ގަސްތައް؟ ލައްބަ. އެހެންތަ؟ ރަމީޒްބެ ވާނެ އެއްދުވަހަކުން ދޮންކެޔޮ ގަނޑެއް ފޮނުވަން އިނގޭ. މިގޭގަވެސް އެބަހުރި. އެހެންތަ؟ ކޮން ކަހަލަ ދޮންކެޔޮލެއް ހުރީ ތިގޭގަ؟ ދޮންކެޔޮތަ، ފެހިކެޔޮތަ، ރަތްކެޔޮތަ، ފުސްކެޔޮތަ، ކޮން ކަހަލަ ކެޔޮލެއް ހުރީ؟ ޔެލޯ. ޔެލޯ. ހަމަ މީ ވަރަށް މީރުވާނެ އެހެން އިނގޭ. ހިނގާބަލަ އަޅެ މަންޒަރެއް ބަލާލަމާ ރަމީޒްބެމެން ކޯޗެއްތޯ އޭގަ އޮތީ ބަލާލަން ދޯ. އޭގެ ފަހުން އަނެއްކާ ވާހަކަ ދައްކާލާނެ އިނގޭ. އިންޝާ، ރެޑީތަ؟ ލައްބަ. މި ޓީވީ ފެނޭތޯ ބާ؟ ލައްބަ. އޯކޭ، މިހާރު މި ދައްކާލަނީ މަންޒަރެއް ކޯޗެއްބާ މީ ދޯ؟ ޕާސްއެއް ކަންނޭނގެ ކޮންމެސް ކުއްޖެއް ގެންގުޅޭ. އަތްގަނޑެއް ވެސް ލާފަ އިނީ ކޮންމެ. އެ؟ ފެނޭތަ؟ މަންޒަރު ފެނޭތަ ބާ؟ ލައްބަ. ކޯންޗެއް ފެންނަނީ؟ ޕާސްއަކާ ވައްތަރުތަ ކުޑަކުދިން މީ ކޯޗެއްތަ މީ؟ އެ؟ ސައިކުރާއޭ. ސައިކުރާއޭ. އަޅެ، އާ، ހަމަ ސައިކުރޭ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ހާދަ ރީތި ސައިކުރެއެކޭ މި ފެނުނު ދޯ. ތިގޭގަ ހުރޭތަ ސައިކުރާ؟ ލައްބަ. އެހެންތަ؟ މިހާރު ވަރަށް ރަމީޒްބެ ނުވެސް ފެނޭ ސައިކުރޭ. ކުރީ ޒަމާނު މި ހުންނަ ރީތި ސައިކުރާ މިހާރު ނުވެސް ފެނޭ ދޯ. ތިގޭގަ އިންނަނީ ކޮން ކުލައެއްގެ ސައިކުރޭ؟ ވައިޓް. ވައިޓް. އެހެންވެ ވަރަށް މީރުވާނެ ކަންނޭނގެ އޭގެ ސައި ދޯ. ސައިކުރާގެ ފަނި ގިރާލެވިދާނެތަ؟ ލައްބަ. ގިރޭނެ. ސައިކުރާގެ ބަތް ކައްކާލެވިދާނެތަ؟ ނޯ. އެއީ ކީއްވެ؟ ކީއްވެގެން؟ ކައްކާ އެއްޗެއް ނޫން. ކީކޭ؟ ކައްކާ އެއްޗެއް ނޫން. ކައްކާ އެއްޗެއް ނޫން. ބަތް އެއީ ކައްކާ އެއްޗެއް ނޫން ދޯ. ބަތް އުދާނީ ދޯ. އެހެންތަ ވަނީ؟ ލައްބަ. ކައްކާ އެއްޗެކޭ. އެހެންތަ؟ ކައްކާ އެއްޗެއް ދޯ. އޯކޭ، އެހެންމަ ސައިކުރާގެ ގައިމުވެސް ފަނި ގިރޭނެ، ދެން ސައި ކެއްކޭނެ، ދެން ކޮން ކަމެއް ކުރެވޭނީ؟ ސައި އެޅޭނެ. ސައި އެޅޭނެ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަން ކޮންމެސް ދުވަހަކުން އަދި ބައްދަލު ވާނެ ކަމަށް ދެ ކުދިން އިނގޭ އިންޝާ. އެހެންމަ އިންޝާ ހަދަންވީ ގޮތަކީ ތި ރަށުގަ އުޅޭ ހުރިހާ ކުދިންނަށް ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭންވީ އިނގޭ. ކީކޭ ބުނާނީ؟ ކީކޭ ބުނާނީ ކުދިން ކައިރީ؟ ނަމާދު. ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމޭ ބުނާނީ ދޯ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާﷲ. އަނެއްކާސް މިވަނީ ކުއްޖަކާ ގުޅޭ. ރަމީޒްބެ މިއަދު މިވަނީ ހަމަ އެއްވެސް އެއްޗެކޭ ބުނާނެ ވަގުތެއް ނުލިބިގެން. އެހެން އަނެއްކާސް ކުއްޖަކާ ގުޅާލެވެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަޒްހާ. އަޒްހާ. އަޒްހާ ތިހިރީ ކޮން ތަނެއްގަ؟ މާލޭގަ. މާލޭގެ މައްޗަންގޯޅި، މާފަންނު، ހުޅުމާލެ، ވިލިމާލެ، ފޭސް 1، ފޭސް 2، ގަލޮޅު، ހެންވޭރު. ހެންވޭރު ފިލްމީ ސައިޓް. ހެންވޭރު. ދެންމެ ރަމީޒްބެ ގުޅާލި ހެންވޭރު ކުއްޖަކާ. އެއީ ތިގޭތަ އަނެއްކާ؟ ލައްބަ. އެހެންތަ؟ އެހެން ދޯ މި. އެހެންމަ މިހާރު ދެން ކިޔާދޭންވީ، ކިހާވަރެއް އުމުރު؟ 7. 7. ކިޔާދެވިދާނެތަ؟ ކޮން ސްކޫލަކަށް ދަނީ؟ އަމީރު އަޙްމަދާ؟ ކަލާފާނު. ކަލާފާނު. މިހާރު އެހެންވީމަ، ކިޔާދޭންވީ ގޮތަކީ، ތިގޭން ނުކުމެގެން ކަލާފާނަށް ވަންނަން ދެކަށް މަގުމަތިން ދާ ގޮތް ކިޔާދޭންވީ. މިސާލަކަށް ގޭން ނުކުމެގެން ކަނާތަށް އެޅި، ވާތަށް އެޅި، ހުރި ގޮތަށް ދަނީ، އެގޮތަށް. ކަލާފާނަށް ވަންނަން ދެން އަޅެ ކިޔާދީބަ. އަދި މި މަގުތަކުގެ ނަން އެނގެންޏާމު ނަން ވެސް ކިޔާފަ. ކީދާނެތަ؟ އަބަދު ސްކޫލަށް ދާ ގޮތް ކިޔާދޭ. އަމީނީ މަގު. މަޖީދީ މަގުން ދަނީ. އަމީނީ މަގު. އަމީނީ މަގު. އޯކޭ. އަމީނީ މަގަށް އެޅީ މިހާރު އިނގޭ. ދެން؟ އަމީނީ މަގު ވަރަށް ދިގުވާނެ. ކިހިނެއް ހަދަންވީ މިހާރު؟ އަމީނީ މަގު ކޮންކޮޅަކަށް އަނެއް ނުކުމެގެން ކޮންކޮޅަކަށް ދާންވީ؟ ކުޑަކުދިން ބަގީޗާ ކައިރީގަ. ކުޑަކުދިން ބަގީޗާ ކައިރިން ނުކުމެގެން ގޮސް، ކުޑަކުދިން ބަގީޗާ ކައިރި ވަރަށް ކައިރިވާނެ ކަލާފާނު ދޯ؟ ލައްބަ. އެހެމަ މި އަމީނީ މަގަށް ނުކުމެ ހުރި ގޮތަށް ގޮސް ކުޑަކުދިން ބަގީޗާ ކައިރި ލަނބާލާއިރު މި އިންނަނީ އަނެއް ކަލާފާނު ދޯ؟ އެގޮތަށް ދަނީ؟ ލައްބަ. އެހެންވީމަ ވަރަށް ރަނގަޅު. އެންމެ މަގެއް އަޅާން ތި ދަނީ ހަމަ ދޯ؟ އަމީނީ މަގަށް ނުކުމެ ހަމަ ހުރި ގޮތަށް ގޮސް ސްކޫލަށް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ؟ އަޒްހާ؟ ލައްބަ. ބުރު ބަލާލަން މިހާރު މި އިނގޭ އެއްކަލަ ބުރު. ވަރަށް ބާރަށް ބުނަމާނެ ބުރު ކާރި. ހުއްޓޭ! ބުނާރެން ހުއްޓޭނެ. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އޯކޭ، އަހަ ބުނެ. މިހާރު ބުރު ފެންނާނެ ދޯ؟ ބުރު ފެނޭތަ؟ ނުފެނޭ. އަދި ނުފެނޭ. ދެން ބުނޭ އަވަހަށް ބުރު ކާރި. ހުއްޓޭ! ހުއްޓޭ! ކުއިޒެއް މިއޮތީ. ދެން އަދި އަޒްހާ ހަދަން ޖެހޭ ގޮތަކީ ނަންބަރެއް ނަގަން ޖެހޭނެ. އިނގޭ؟ ނަންބަރެއް ނަގާފައި ނަންބަރުގަ އޮންނަ ކުއިޒު ބުނަން ވާނެ. އިނގޭ؟ ކޯޗެއްތޯ އޮތީ؟ ސުވާލެއްތޯ ކޮންމެސް އެއްޗެއްގެ ވާހަކައެއްތޯ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ؟ ކޮންމެސް ނަންބަރެއް ނަގާފަ. ކޮން ނަންބަރެއް ނަގާނީ؟ ކޮން ނަންބަރެއް ނަގާނީ؟ 3. ހިނގާބަލަ ބަލާލަމާ. ކޯންޗެއްބާ މި ލޮލީއެއް ކަންނޭނގެ. ކޮން ނަންބަރެކޭ ބުނީ؟ 3. 3. އަދި ހިނގާބަލަ ވަރަށް ދެންމެ ފެނުނުހެން ވެސް ހީވި. އަޅެ ހިނގާބަލަ އަދި އެއްފަހަރު ބަލާލަމާ ދޯ؟ ކޯންޗެއްތޯ އޮތީ އޭގަ؟ އަޒްހާ ރެޑީތަ؟ އަޒްހާ? ލައްބަ. އޯކޭ. މިހާރު ރަމީޒް މި ދައްކާލަނީ 3ގަ އޮތީ ކޯޗެއްތޯ. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އޯކޭ. ނަމާދުގަ ކިޔާ ޒިކުރުތަކު ތެރެއިން ކޮންމެވެސް އެއް ޒިކުރެއް ކިޔާދޭންވީ. ޒިކުރު، ނަމާދު ކިޔަން ބައިވަރު ޒިކުރު ދޯ؟ ކީކޭ؟ سبحان الله وبحمده. سبحان الله وبحمده. ކޮން ތަނެއްގަ، ކޮން މަހައްލެއްގަ، ކޮން ޕޮޒިޝަނެއްގަ އެ ދުޢާ ނުވަތަ ޒިކުރު ކުރަނީ؟ ރުކޫގަ. ރުކޫގަ. ސަޖިދާގަ ކުރަނީ؟ ކޮން ޒިކުރެއް ކުރަނީ ސަޖިދާގަ؟ سبحان ربي الأعلى. سبحان ربي الأعلى ދޯ؟ ވަރަށް ރަނގަޅު. ނަމާދުގަ ކިޔާ ހުރިހާ އެއްޗެއް ހިތުދަސްތަ؟ ނަމާދުގަ ޒިކުރުތައް؟ ލައްބަ. ހުރިހާ ޒިކުރުތަކެއް؟ ލައްބަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އިނގޭ. ދެން ކޮށްދެއްވި ކަމަކީ ނަމާދު ކިޔާ ޒިކުރުތަކު ތެރެއިން އެއްވެސް ޒިކުރެއްގެ މާނަ އިނގެންޏާމު އޭތި ބުނެދީބަ. އިނގެންޏާ. އިނގޭތަ؟ ނޭނގެންޏާ ހަދަންވީ ގޮތްވެސް ރަމީޒު ބުނެދީފާނަމޭ. އިނގޭ؟ ނޭނގެންޏާ ހަދަންވީ ގޮތަކީ އެ ބަލާނީ ނަމާދުގެ ޒިކުރުތަކު ތެރެއިން އެންމެ ކުރުކޮށް އިނީ ކޮން ޒިކުރެއްތޯ. އިނގޭ؟ އެންމެ ކުރުކޮށް އޮތް ޒިކުރު ބަލާފަ އެ ޒިކުރުގެ މާނަ ފުރަތަމަ ދަސްކޮށްލާނެ. އޭރު ވަރަށް އަވަސްވާނެ. ދެން މަޑުމަޑުން އެހެން ގިނަ ކުރުން ގިނަކޮށް ހުރިހާ ޒިކުރެއްގެ މާނަ ދަސްވާނެ. އިނގޭ؟ ލައްބަ. އެހެމަ ކޮންމެސް މީ ކަންތައް ކުރޭތޯ ބަލާތި ރަމީޒަށް ވަރަށް ބޮޑު ޓާސްކެއް މި ހަވާލު ކުރީ. އިނގޭ؟ ވަރަށް ބޮޑު މަސައްކަތެއް. އިނގޭ؟ ލައްބަ. އެކަމަކު ވަރަށް ފަސޭހަވާނެ އަސްލު. އިނގޭ؟ ލައްބަ. މިސާލަކަށް ފައްޓާނީ ގައިމުވެސް ކީކޭ ކިޔާފަ ނަމާދު ފައްޓާނީ؟ ފައްޓާނީ ކީކޭ ކިޔާފަ؟ އައްލާހު އަކްބަރު. އައްލާހު އަކްބަރު. އޭގެ މާނައަކީ؟ އެންމެ ބޮޑީ އައްލާހެއް. ވަރަށް ރަނގަޅު. އެ ދަސްވީ ފުރަތަމަ އޭތި ދޯ؟ އެގޮތަށް މަޑުމަޑުން މަޑުމަޑުން ދަސްކުރާނެ ހަމަ. އިނގޭ؟ ލައްބަ. ފުރަތަމަ މިހާރު އޮތީ ފެއްޓިފަ އިނގޭ ދަސްކުރަން. އައްލާހު އަކްބަރު. އެންމެ ބޮޑީ އައްލާހުއޭ. ދެން އައްލާހުއަށް ބޮޑު އެއްވެސް އެއްޗެއް، މީހެއް، ތަނެއް، އެއްވެސް ކަމެއް ނޯންނާނެ ދޯ؟ ހުރިހާ ގޮތަކުން ބެލިޔަސް އެންމެ ބޮޑީ އައްލާހު. ދެން ކުޅަދުންވަންތަ ކަމެއް، އެހެން ކަމެއް، އެހެން ކަމެއް، އެއްވެސް ކަމެއް ނުކިޔަސް، ހަމަ ހުރިހާ ގޮތަކުން ބެލިޔަސް، ހުރިހާ އެއްޗަކަށް ގޮތަށް ވެރިޔަސް، ހުރިހާ އެންމެ ބޮޑު ބުނީމަ ދެން އެއްވަރަށް ބޮޑެއް ނޯންނާނެއްނު. އޮންނާނެތަ؟ އެންމެ ބޮޑުވީމަ ދެން އެއްވަރަށް ބޮޑެއް ނޯންނާނެއްނު. އަކްބަރު އެންމެ ބޮޑު ދޯ؟ އެހެން އައްލާހު އަކްބަރު އެއީ އެންމެ ބޮޑު ދޯ؟ އައްލާހުއޭ އެންމެ ބޮޑީ. އެތަންކޮޅު ހަނދާން ކުރައްޗޭ އިނގޭ. ލައްބަ. އެހެންމަ ރަމީޒްބެ މި މަސައްކަތް ހަވާލު ކުރަމުން މި ވަކިވެލަނީ. އެހެން ދުވަހަކު އަދި ރަމީޒްބެ ދިމާވެއްޖެ އަހާލާނަމޭ އެހެން ޒިކުރެއް ދަސްވެއްޖެތޯ އިނގޭ. ލައްބަ. އެންމެ ކުރުކުރު ބަލާފަ ދަސްކުރާނީ އިނގޭ. ލައްބަ. އޯކޭ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރަމީޒްބޭ، މި ހީވަނީ މިހާރު އަޑު ކެނޑިފަހެން ހުރީ. އެހެންމަ މިހާ ހިސާބުން ރަމީޒް އަނެއްކާވެސް ޕްރޮގްރާމްގެ ވާހަކަ ބުނެލާ. ރަމީޒްބޭ ދެންމެގަ މިހެދީ ހަމަ ފުލުފުލުން ވީމަ ރަމީޒްބޭ މިހާރު މި ހިތަށް އަރަނީ ދެން އަނެއްކާވެސް ހަމަ ކުޑަކުޑަ އައިޓަމަކަށް ދާ. އެކަމަކުވެސް އަދި މި ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކުޑަކޮށް ބުނެލާނަން. އެއީ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ތިޔަ ހުރިހާ ކުޑަކުދިންނަށްޓަކާ، ކުޑަކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ތިކުދިންގެ ރަމަޟާން މަހުގެ މި ހަވީރުގެ މާތް ވަގުތުކޮޅު ބޭކާރު ގޮތުގަ ނުދިޔުމަށްޓަކާ ނުވަތަ ބޭކާރު ގޮތުގަ ހިނގާދާނެތީވެ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރާ ވަރަށް ބުރަ މަސައްކަތެއް. މި މަސައްކަތުގަ ތިޔަ ހުރިހާ ކުދިންގެ ބައިވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ތިޔަ ހުރިހާ ކުދިން ވެސް ތިޔަ ދޭ ވަރަށް ހަމަ އެއަށްވުރެ ވެސް އިތުރަށް ކުރިއަށް އޮތްތާނގަ އެއްބާރުލުން ދޭނެ ކަމަށް ރަމީޒްބޭމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބޭމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ހުރިހާ ކުދިން ވެސް އިނާމު ހޯދަން ވާނެ މަސައްކަތް ކުރަން. އެ އިނާމު ބައިވެރި ވާއިރަށް އިންނާނެ އިނާމު ލިބިފަ. ފޯނުން ހަމަ ގުޅޭއިރަށް އިންނާނެ އިނާމު ލިބިފަ. އެހެން އިނާމު ހޯދަން ތިކުދިން ޖެހޭނެ ވަރަށް މަސައްކަތް ކުރަން. އިނާމު ހޯދަން ޖެހޭ ގޮތަކީ ބަންދު ނޫން ހަމަ ކޮންމެ ދުވަހެއްގެ ވެސް ރަސްމީ ދުވަސްތަކުގަ، ރަސްމީ ގަޑީގަ، އޭގެ މާނައަކީ ރަމަޟާން މަހުގެ 9ކުން 1ކަށް މި ދޭތެރޭގެ ކޮންމެ ގަޑިއެއްގަ ތިކުދިން އަޔަސް އިނާމު ލިބޭނެ. އަންނާނީ އިސްލާމީ މަރުކަޒަށް. އިސްލާމީ މަރުކަޒުގެ އިސްލާމިކް މިނިސްޓްރީ އިންނާނެ. އިސްލާމިކް މިނިސްޓްރީގެ ރިސެޕްޝަނެއް އިންނާނެ. ރިސެޕްޝަނުގަ ގޮއްސަ ބުނާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެގެން މިވެނި ކުއްޖެއްގެ ނަން ބުނެލާފަ ބުނާނެ އެ ކުއްޖާގެ އިނާމު ހޯދާށޭ މިއައީ. އޭރުން އިނާމު މިކޮޅުން ހަވާލުކޮށްލާނެ އެ އާ ކުއްޖާގެ އައިޑީ ކާޑް ނަން ނޯޓް ކޮށްލާފަ. އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ހަނދާން ކުރާތި މި އިނާމު ހޯދަން ކޮންމެވެސް އިނގޭ. ރަމީޒްބޭ ވަރަށް އުފަލުން ދޭ ހަދިޔާ ވީމަ މީހަކު އެގޮތަށް ބަޔަކު ހަދިޔާ ދީފިޔާ އޭތި ވަރަށް ބޮޑަށް ބަލާގަންނަ. އެއީ ވަރަށް ރަނގަޅު ސިފައެއް އިނގޭ. އެހެންމަ މިހާ ހިސާބުން އަނެއްކާވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ބުނެލާ ރަމީޒްބޭ އައިޓަމަކަށް ދާނީ. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން މެސެޖް ކޮށްލާނީ. މިހާ ހިސާބުން ރަމީޒްބޭ މި އެނބުރިލަނީ ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅަކަށް. Children, today we are going to learn about fasting. Fasting? Yes, fasting is when we don't eat and drink from Fajr until it is Maghrib. Here, let me explain. We wake up before Fajr and have suhoor together. From Fajr until Maghrib, we hold our thirst and hunger. When we fast from food and drink, we learn to be disciplined. When we fast from food and drink, we will gain Allah's blessing. Wow, I want to fast too. Me too. We wake up before Fajr and have suhoor together. From Fajr until Maghrib, we hold our thirst and hunger. Can we eat now, please, Mommy? We cannot, we're so hungry. Patience, Omar and Hannah. Come on and play with Daddy. Okay. Fasting teaches us patience. We will learn to be patient. And we'll learn to be grateful. For Allah's love is gracious. Now it's time to break our fast. Time to eat and drink at last. Come and join us, everyone. Let's fast with our loved ones. Alhamdulillah, fasting is fun. Come everyone, let's sing it again. Come on. Fasting teaches us patience. We will learn to be patient. And we'll learn to be grateful. For Allah's love is gracious. When we fast from food and drink, we learn to be disciplined. When we fast from food and drink, we will gain Allah's blessing. އަދި އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން އަދި މި ޓީމްގެ ފަރާތުން މަރުޙަބާ ކިޔަން. ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބޭ ކުރިން ބުނިހެން އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ. ކުޑަކުޑަ އިރުކޮޅަކަށް ފަހު އަނެއްކާވެސް ރަމީޒްބޭ މި ބައްދަލު ކޮށްލީ. ވަރަށް ގިނަ ކުދިން ގުޅާލާފަ އަނެއްކާވެސް އެއްކަލަ ޕްރޮގްރާމްގެ ވާހަކަޔާ، ލައިލަތުލް ޤަދްރީގެ ވިލޭ، ލައިލަތުލް ޤަދްރީގެ ވާހަކަޔާ، ދެން މިހެން ގޮސް އެކި އެކި ވާހަކަ ކުޑަކުޑަކޮށް އަނެއްކާވެސް ދައްކާލަން ވެގެން. އެންމެ ފުރަތަމަ ރަމީޒްބޭ ހަނދާންކޮށްދޭން ބޭނުންވަނީ ކީރިތި ޤުރުއާން މި ލަފްޒުގެ ވާހަކަ. ތި ކީރިތި ޤުރުއާނަކީ ތިޔަ ހުރިހާ ކުދިންގެ ހިތްތަކަށް އެންމެ އުފާވެރިކަން ގެނެސްދޭ ފޮތް. ތިޔަ ހުރިހާ ކުދިން އުޅެންވީ، ރަމީޒްބޭމެން ހުރިހާ ކުދިން ވެސް އުޅެންވީ ގޮތް އަންގާދޭ ފޮތް. އަދި ތިޔަ ހުރިހާ ކުދިންނާ ރަމީޒްބޭޔާ ހުރިހާ ކުދިން ވެސް ޤިޔާމަތް ދުވަހުން ޝަފާޢަތްތެރިވާނޭ ފޮތް އެއީ ކީރިތި ޤުރުއާން. އެހެންމަ މި ފޮތަށް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އަހައްމިއްޔަތުކަން ދީގެން، އެންމެ ގާތް ގުޅުމެއް، އެންމެ ބޮޑު އެކުވެރިއެއް ކަމުގަ ހަދަން އެންމެ ރަނގަޅު ފޮތަކީ ކީރިތި ޤުރުއާން. މިހާ ހިސާބުން ކުއްޖަކާ ގުޅާލެވިފަ ހުރީމަ، ރަމީޒްބެ މި ވާހަކަ މަޑުކޮށްލާފަ، އަނެއްކާސް އެ ކުއްޖާ ވާހަކަ ދައްކާލާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔާ. އާޔާ. އާޔާ ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އާޔާގެ އުމުރަކީ ކިހާވަރެއް؟ 9. 9. އާޔާ ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލަންވީ. އިނގޭ؟ ލައްބަ. އޯކޭ. އާޔާ ދަނީ ކޮން ސްކޫލަކަށް؟ ނޫން އަތޮޅު ސްކޫލަށް. އެއީ ކޮން ރަށެއް؟ ނޫން މަނަދޫ. ދެންމެގެސް ރަމީޒާ ދިމާވި މަނަދޫ ކުއްޖަކާ. އެއީ ކޮއްކޮތަ؟ ލައްބަ. އާޔާގެ ކޮއްކޮއާ މި ދިމާވީ ދޯ. ދެން އޭރުގަ ރަމީޒްބެ ދައްކާލިން ރަށުތެރޭ ކޮންމެސް ވަރެއްގެ ވާހަކަތަކެއް. މިފަހަރު 9 އިޔާސްގެ ނުވަތަ 9 އަހަރުގެ ކުއްޖަކާ ދިމާވީމަ ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ކިޔާލަދީބާށޭ ރަށުތެރޭގެ އާންމު ހާލަތު. މިސާލަކަށް މީހަކު ބުނިޔޯ އާޔާ ކައިރީގަ ރަށުގެ އާންމު ހާލަތު ކިހިނެއް ހެއްޔޭ؟ ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ އިނގޭތަ އާންމުގެ މާނަ، ހާލަތުގެ މާނަ؟ ރަނގަޅޭ ބުނެވޭނެ. ރަނގަޅޭ ބުނެވޭނެ ދޯ؟ އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ މިވަގުތު ރަށުތެރޭގެ ބޮޑު ބައްޔެއްވެސް އަންނަހެން އެތުރިފައެއް ނުވޭ ދޯ؟ ލައްބަ. ދެން ކިޔާލަދީބަލަ މަގުމަތީގެ ހާލަތު. މިހެން މިބުނީމަ ހިތަށް އަރުވަންވީ ސާފުތާހިރުކަމާ، ރައްކާތެރިކަމާ، މިހެން ގޮސް ހިތްފަސޭހަކަމާ. ކިހިނެއް އެހެން ބުނާނީ؟ ވަރަށް ސާފުތާހިރުވާނެ. ސާފުތާހިރުވާނެ. މަގުމަތީ ކުނިއަޅާ ކުދިން އުޅޭތަ؟ ބައެއް ކުދިން. އެ ކުދިންނަށް ދޭނީ ކޮން ނަސޭހަތެއް؟ ބުނެލަން ބޭނުންވަނީ މި ރަށުގަ، މި ރަށް ވަރަށް ރީތިކޮށްލަން ބޭނުންވެޔޭ ކުނި ނާޅާށޭ. މާޝާ އައްލާހް. މި ރަށަކީ ވަރަށް ރީތި ރަށަކަށް ހަދަން ބޭނުންވޭ، އެހެންވީމަ މަގުމައްޗަށް ކުނި ނާޅާށޭ ދޯ. ކުނިޔެއް މިސާލަކަށް ކޮންމެހެން މަގުމައްޗަށް އެއްލާން ޖެހުނިއްޔޯ ނޫނީ އަތުގަ އޮތިއްޔޯ ކުނިކޮޅެއް ކިހިނެއް ހަދާނެ ދެން އެޔަށް؟ ކީކޭ؟ މިސާލަކަށް ދަނީ އަނެއް އާޔާ ދަނީ ފެންފުޅިއެއް ބޮމުން ނޫނީ ކޮންމެސް ފުޅިއެއް ދަޅެއް އެއްޗެއް ހިފައިގެން އޭތި ހުސްވީ ތަނަކަށް ދަނިކޮށް މަގުމަތިން. ދެން ކިހިނެއް އެޔަށް ހަދާނީ؟ އޭތި ޑަސްބިނަށް އަޅާނީ. މަގުމަތީ ނުހުންނާނެ ޑަސްބިނެއް، ދެން ކިހިނެއް ހަދާނީ؟ ދެން އޭތި ހިފައިގެން ގެއަށް އައިސް ކުނި އަޅާނީ. ވަރަށް ރަނގަޅު، މާޝާﷲ. އޭތި ހިފައިގެން ގެއަށް އައިސް އަނެއް ކުނި ޑަސްބިނަށް ލާނީ ނޫނީ ކުނި އަޅާ ސަރަހައްދަށް ގޮއްސަ ކުނި އެއްލާލާނީ ދޯ؟ ލައްބަ. މަގުމައްޗަށް ކުނި ނާޅާނެ. ވަރަށް ސާފުތާހިރު ރީތި ބަޔަކު އުޅޭ، ވަރަށް ސާފުތާހިރު ލޯބި ބަޔަކު އުޅޭ ބައެއް ކަމުގަ ރަމީޒްބެމެން ހުރިހާ ކުދިން ވެސް ވާން ޖެހޭނެ ދޯ މި ޤައުމަކީ. ލައްބަ. ރަމީޒްބެމެންގެ މި ދިދައިގަ ވެސް އޮބާތެއްނު އެ ވާހަކަ، މި ޤައުމީ ދިދައިގަ ވެސް އާދެއެއްނު އެ ވާހަކަ، އިނގޭތަ އެކަން؟ ލައްބަ. އެހެންވީމަ ރަމީޒްބެމެންނަކީ ވަރަށް ސާފުތާހިރު ބައެއް، ވަރަށް ރީތި އުޅުމެއް އުޅޭ ބައެއް، ވަރަށް ރަނގަޅު ބައެއް. އެހެންމަ މި ހުރިހާ ކަމަކަށް ރަމީޒްބެ ނަސޭހަތްތެރިވަމުން އާޔާގެ ބުރު ބަލާލާނަން. އިނގޭ؟ ލައްބަ. އާޔާ ކަމަކު ވަރަށް ބާރަށް ބުނަން ޖެހޭނެ ހުއްޓޭ! އޭރުން އޭތި ހުއްޓޭނެ. ލައްބަ. އޯކޭ. މަޑުން ބުނެއްޖަކާ ނުހުއްޓޭނެ އިނގޭ؟ ލައްބަ. އަދި ނުފެނޭ. އެހެންތަ؟ މިހާރު ފެނޭ؟ އާ، އަދި ފެނޭ. ހުއްޓޭ. ޕަޒްލްއެއް މިއޮތީ ދިމާވެފަ. ކޮންކަހަލަ ޕަޒްލްއެއް ބާ؟ ޕަޒްލް އިނގޭތަ ކުޅެން؟ ލައްބަ. އިނގޭ. ގޭތެރޭގަ މި ޕަޒްލް އެއްޗެހި ރާވާ ހަދާލަންތަ؟ ލައްބަ. ހިނގާބަލަ ނަންބަރެއް ނަގަމާ. ކޮންކަހަލަ އެއްޗެއްތޯ ލިބުނީ؟ ޕަޒްލް ތެރޭގަ އަދި ހުންނާނެ އެކި ވައްތަރުގެ އެއްޗެހި އިނގޭ. ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާބަލަ. މަޑުކޮށް، އަދި ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ ތަންކޮޅެއް ލަހީކަންނޭ ތިކޮޅަށް ދާލެ ދޯ؟ 5. 5. ފަހެއްގެ މިއޮތީ އެހެން ކަހަލަ ޕަޒްލެއް. މިތަނުން މަދު އަކުރު ބުނަން ޖެހެނީ ހެން ރަމީޒްބެ ހީވަނީ. ދޯ؟ އަޅެ ހިނގާބަލަ އަދި އެއްފަހަރު ބަލާލަމާ. އޭތިތޯ އަނެއްކާ ދިމާވީ. އާޔާ ރެޑީތަ؟ މިތަނުން ކޮންމެސް އެއް އަކުރެއް މަދުވެގެން ހެން ރަމީޒްބެ ހީވަނީ މި އުޅެނީ. ކޮން ނަންބަރެއް މަދުވަނީ ދޯ؟ ކޮން ނަންބަރެއް ބާ މަދީ މިތަނުން؟ 7 އޮބެ، 8 އޮބެ، 3 އޮބެ، 1 އޮބެ، 2 އޮބެ. އަޅެ ބަލާބަލަ ކޮން އަކުރެއްތޯ މަދުވަނީ މިތަނުން؟ ކޮން ނަންބަރެއްތޯ؟ 6. 6. 6؟ 6. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ރަނގަޅުތޯ؟ 1 އޮބެ، 2 އޮބެ، 3 އޮބެ، 4 އޮބެ. ރަނގަޅު، ބަރާބަރު، މާޝާﷲ. 6 ފެންނާނެ ކަމަށް ރަމީޒްބެ ހީކުރީ ދޯ؟ އެކަމު ދެން މިފަހަރު ނުވެ ފެނު. އެހެންމަ ޔަގީނުން ވެސް ރަނގަޅު އިނގޭ. މިކަހަލަ އެއްޗެހި ޖެހޭނެ ވަރަށް އަވަހަށް ޖަވާބު ދޭން. ޓަސްލާ ގުނާނީ 1 2 3 4 5، ފަހެއްނެ. 7 8 އޮބެ، އެގޮތަށް. އިނގޭ. ވަރަށް އަވަސް އަވަސްކޮށް ޖަވާބު ދޭ އެއްޗެހި މި ހުންނަނީ. އިނގޭ. ދެން ފަހަރަކު ރަމީޒު އެހެން ކަހަލަ ޓާސްކެއް އަދި ހަވާލު ކުރާނަމޭ، އެހެން ކަހަލަ މަސައްކަތެއް އިނގޭ. އާޔާ. ލައްބަ. އެހެންމަ އާޔާގެ ތި ދިން ނަސޭހަތަށް ހުރިހާ ކުދިންނަށް އަދިވެސް އެއްފަހަރު ރަމީޒްބޭގެ މި ޕްރޮގްރާމް ވެސް ބަލާ ތިބޭނެ ކަންނޭނގެ ތިރަށުގެ ބައިވަރު ކުދިން. އެކުދިންނަށް މިހާރު ވަރަށް ރަނގަޅު މެސެޖެއް ތި ދިނީ. ރަށަކީ ވަރަށް ރީތި ރަށަކަށް ހަދަން އާޔާމެން ހުރިހާ ކުޑަކުދިން އެބަ ބޭނުންވޭ. އެހެންމަ ބޮޑެތި ކުދިން ވެސް އަދި އެއްވުރެ އުމުރުން ދުވަސްވީ ކުދިން ވެސް އެއްވުރެ ކުޑަކުދިން ވެސް ރަށުތެރޭ ކުނި ނާޅާ ރަށުތެރެއަކީ ވަރަށް ސާފު ރަށެއް ގޮތުގަ ބަލަހައްޓާ ދޭށޭ ދޯ. ލައްބަ. މާޝާ ﷲ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭ ފަރާތުން ރަމަޟާން ކަރީމް އަދި ޢީދު މުބާރަކް. އިނގޭ؟ ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބޭގެ ޕްރޮގްރާމްގެ މިހާ ހިސާބަށް އައިއިރުގަ ފަދައިރުގަ ކުދިންނާ ގުޅާލެވިއްޖެ. އަދިވެސް އެއްފަހަރު ރަމީޒްބޭ ދެންމެ ދައްކަމުންދިޔަ ވާހަކަ އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. ކުއްޖަކާ ގުޅެންދެން ނުވަތަ އޭގެ އަނެއް ބައި މިހެން ވާހަކަ ދައްކާލޭތޯ ބަލާނަން. ކުއްޖަކާ ގުޅިފަ ހުރީމަ އަނެއްކާވެސް މަޑުކޮށްލަން މިޖެހެނީ. މިހާރު ރަމީޒްބޭ ހަމަ ވާހަކަ ދައްކަން ވަރަށް ފުރުސަތު ނުދޭ ތި ކުދިން. އިނގޭ ރަމީޒްބޭ ވަރަށް މިހެން އުޅެނިކޮށް ވާހަކަ ދައްކަން ފަށާފަ ނުހުއްޓިދާނެ އަނެއްކާ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ހާދި. ހާދީ. ހާޖަރް. ހާޖަލްތަ ހާޖަންތަ؟ ހާޖަރް. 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 ހާޖަރް ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ހާޖަރު އިނގޭތަ ކިޔާ، ހާޖަރު ކިޔާ އެހެން ކުއްޖެއް އިނގޭތަ؟ ލައްބަ. ކޮން ކުއްޖެއް؟ ހިމަންދޫ ކުއްޖެއް. ހިމަންދޫ ކުއްޖެއް ދޯ؟ ތީ ކޮން އަތޮޅެއް؟ ލައްބަ. ކާފް މަގޫދޫ. ކާފް މަގޫދޫ. ލައްބަ. ފާފް މަގޫދޫ ދޯ؟ ލައްބަ. ހާޖަރަށް އިނގޭތަ ދެން އިސްލާމީ ތާރީޚުގެ ތެރެއިން ހާޖަރު ކިޔާ ނަމެއް އަންނަކަން؟ ލައްބަ. އެއީ ކޮން ނަމެއް؟ އިސްމާއީލްގެ މަންމަ. އިސްމާއީލްގެ މަންމަ. މާޝާﷲ. ދެން ހާޖަރުގެފާނުގެ އެހެން ވާހަކައެއް އަޅެ ކިޔާދެވިދާނެތަ؟ ކޮންމެސް އެހެން ވާހަކައެއް އިނގޭތަ؟ ލައްބަ. ކޮން ވާހަކައެއް؟ ޒަމްޒަމް ވަޅު. ޒަމްޒަމް. ހޯދި. އޭރުގަ އެތަން އޮންނަ މައްކާ އޮންނަނީ ކިހިނެއްކަން އިނގޭތަ؟ ލައްބަ، ފަޅުކޮށް ސަހަރާ. ބޮޑު ސަހަރާއެއްހެން އޮންނާނެ. ސަހަރާގެ މާނަޔަކީ އެއްވެސް ކަހަލަ އެއްޗެއް ނުހުންނާނެ، ގަހެއް ނުހުންނާނެ، ހަމަ ހުސް ހޫނު ތަނެއް މިހެން އޮންނާނެ ދޯ ހަމަ. ލައްބަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އިސްލާމީ ތާރީޚު ތެރެއަށް ތިހިރީ ވަދެވިފަ. އެހެންވީމަ އެ ތާރީޚު ވަރަށް ބޮޑަށް ކިޔެވޭތޯ މަސައްކަތް ކުރާތި އިނގޭ. ލައްބަ. ހާޖަރުގެ ބުރު މިހާ ހިސާބުން މި ދައްކާލަނީ. ހާޖަރު، ރެޑީތަ؟ ލައްބަ. ހާޖަރު ދެން ބުނަންޖެހޭނެ، ވަރަށް ބާރަށް ބުނަންޖެހޭނެ ހުއްޓޭ. ލައްބަ. ބުނޭ އަވަހަށް، ވަރަށް ބާރަށް. އަދި ނުފެނޭ. އަދި ނުފެނޭ. މާ މަޑުން ބުނެއްޖަކާ ނުހުއްޓޭނެ މި އިނގޭ. ހުއްޓޭ. މާ މަޑު ތިވަރު އެކަމަކު ހުއްޓިއްޖެ ދެން މި ފަހަރު އިނގޭ. ކުއިޒެއް މިއޮތީ. ހިނގާބަލަ ބަލާލަމާ ކޯންޗެއްތޯ. ދެން ޖެހޭނެ އަދި ނަންބަރެއް ނަގަން އިނގޭ. އަދި ނުހުއްޓޭ. އަދި ނުހުއްޓޭ. މިހާރު ހުއްޓިއްޖެ ކަންނޭނގެ. މިހާރު ރަމީޒްބޭ ވެސް އެބަ ފެނޭ ހުއްޓިގެން އުޅޭތަން. ދެން ބަލާނީ ނަންބަރެއް އިނގޭ. ތަންކޮޅެއް ދުރަށް މި ދަނީ ސިގްނަލް ކުޑަ އަނެއް ޑިލޭއެއް އުޅޭތީވެ ދޯ، ލަސްކަމެއް އުޅޭތީ. ކޮންމެސް ނަންބަރެއް ނަގާނެ މިތަނުން އިނގޭ. ކޮންމެސް ނަންބަރެއް ނެގީމަ ރަމީޒްބޭ އޭގެ އޮންނަ އެއްޗެއް ދެން ބުނަން ޖެހޭނީ ކޯޗެއްތޯ ކުއިޒު. ކޮން ނަންބަރެއް ނަގާނީ؟ ކީކޭ؟ 5. 5. އޯކޭ. 5ގަ އޮތީ ކޮން އެއްޗެއްތޯ ބަލާލަމާ ހިނގާބަލާލަ ދޯ. ކޯންޗެއްބާ ދިމާވަނީ؟ މިއޮތީ ވަރަށް މުހިއްމު އެއްޗެއް. މީގެ އެހެން ދެ އަކުރެއް ރަމީޒްބޭ ކުރީ ދުވަހު ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލިން. އަލިފުއާ އައިނުއާ މި ދެ އަޑުގެ ތަފާތަކީ ކޮބާ؟ އަޑު ރަމީޒްބޭ ބޭނުންވަނީ އިނގޭ. ސިފަ ދެން ތިއޮތީ ފެންނަންތާ ދޯ؟ ދެ އަޑު ލައްވާލަދޭންވީ ރަމީޒްބޭ. އޭރުވެސް އޯކޭ. އަލިފުގަ ކޮން އަޑެއް؟ ހަމަ އަނގައިން ލައްވާލާ އެ އަޑު. އަ. އާ، އޯކޭ. ދެން އައިން؟ އައިން. އަން. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ކިޔަވާއިރުގަސް ވަރަށް ބޮޑަށް މި ދެ އަކުރު ތަފާތު ކުރައްޗޭ އިނގޭ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ވަރަށް މޮޅު، ވަރަށް ހަމަ އެއްފަހަރުން ދެ އަކުރުގެ އަޑު ލައްވާލާފި އިނގޭ. ވަރަށް ގިނަ ފަހަރަށް ކުދިންނަށް މި ކިޔެވުމުން ދާއިރު މި ދެ އަކުރު އޮޅެނީ، އޮޅެން. އަސްލު އޮޅެނީއެއް ނޫން، އެ އަޑަށް މާ ބޮޑު ސަމާލުކަމެއް ނުދެވެނީ. އެހެންވީމަ، އައިން އޮންނަތާގަސް ކިޔިދާނެ އަލިފުގެ ސައުންޑު. އައިމަ ވަރަށް ނުބައިވާނެއްނު ދޯ؟ މުޅި ކިޔެވުން ގޯސްވާނެއްނު އޭރު. އެހެން ވަރަށް ބޮޑަށް މި ދެ އަކުރަށް ވިސްނާތި މިގޮތަށް އިނގޭ. އައިން އޮންނަ ތަނުގަ ހަމަ އަ އަޑު. އަލިފު ހުންނަ ތަނުގަ އާ، އެ އަޑު. ދޯ؟ އެހެން އެގޮތަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ދޭތީގެ ދެ އަކުރުގެ އަޑު ތަފާތު ކުރަން. އިނގޭ؟ ލައްބަ. ހާޖަރު ވަރަށް އުފާކޮށްފިން ހާޖަރާ ދިމާވީމަ. އެހެންމަ ތިރަށުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި. އަދި ތިރަށުގެ އުޅޭ ހުރިހާ ކުދިން ކައިރި ބުނާތި މަގުމައްޗަށް ކުނި ނާޅައްޗޭ. އިނގޭ؟ ލައްބަ. މަގުމަތި ވަރަށް ރީތިކޮށް ބާއްވަންވާނެ، ވަރަށް ސާފުކޮށް. އިނގޭ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބެ. އެހެން ދުވަހަކުން ބައްދަލުކުރުމުގެ އުއްމީދުގަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އިނާމު ހޯދަން ކޮންމެސް ކުއްޖެއް ފޮނުވާލައްޗޭ. އިނގޭ؟ ލައްބަ. ފޮނުވާނީ އިސްލާމީ މަރުކަޒަށް. އިނގޭ؟ އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނުގަ ބުނެލާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމު ހޯދާށޭ، މިއީ ހާޖަރުގެ. ބުނީމަ މިކޮޅުން އިނާމު ދޭނެ. އިނގޭ؟ ލައްބަ. އޯކޭ. އެހެން ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިވަގުތު ގުޅިފަ މިހިރީ؟ އީޝަލް. އީޝަލް؟ ލައްބަ. އީޝަލް ކިހާ ހިސާބަކުން ތިހިރީ ގުޅިފަ؟ މިހިރީ ގުޅިފަ. މަނަދޫ. ކީކޭ؟ މަނަދޫ. މަނަދޫ މިއަދު ރަމީޒްބެ ދެ ކުދިންނާ ދިމާވެއްޖެ. މީ ތިންވަނަ ކުއްޖާ. ރަމީޒްބެ މިހާރު މި ގަބޫލު ކުރަނީ މަނަދޫގެ މި ރަށުތެރޭގެ މި މަގުތައް ވަރަށް ސާފުތާހިރުވާނެ ކަމަށް. އަދި އެއްވެސް ކުއްޖަކު މަގުމައްޗަށް ކުނި ނާޅާނެ ކަމަށް. ވަރަށް ރަނގަޅު ނަސޭހަތެއް ރަމީޒްބެއަށް ލިބިގެން ހިނގައްޖެ ދެންމެގަ. އިނގޭ؟ ލައްބަ. އެ ގޮތަށްތަ ރަށުތެރެ އޮންނަނީ މިހާރުވެސް؟ އެ ގޮތަށްތަ ރަށުތެރެ އޮންނަނީ މިހާރުވެސް މަގުތައް ސާފުތަ؟ ލައްބަ. ދެން އަޅެ ކިޔާދީބަ ބީޗުގެ ވާހަކަ، މަނަދޫގެ މޫދަށް އެރޭ ސަރަހައްދުގެ ވާހަކަ. އޮވޭތަ ބޮޑު ތަނެއް؟ ލައްބަ، ވަރަށް ބޮޑު ތަނެއް އެބަ. ބައިވަރު ކުދިން ދޭތަ މޫދަށް؟ ލައްބަ. އެހެންތަ؟ މޫދުގެ ދެން މޫދުގެ ސާފުކަން އަދި ކިޔާދޭ ގޮނޑުދޮށުގެ ސާފުކަން ވެސް އިނގޭ. މޫދަށް ގޮސް އަދި ވަރަށް ގިނައިން ކުދިންނަށް ޕެކެޓު ބޮއެފަ އެއްލާލެވިދާނެ ބީޗަށް. ނޫނީ ކޮންމެސް ކޮތަޅެއް އެއްލާލެވިދާނެ މޫދަށް. ދޯ؟ ވަރަށް ގިނައިން ހުންނާނެ. އެހެންވީމަ އެ ހުރިހާ ކުދިން ކައިރި ބުނަންވާނެ. އޭރުން ވަރަށް ދެރަވާނެ، ބޮޑުވެގެން އަންނައިރު މި ބީޗެއް ނޯންނާނެ، މިތަނެއް ނޯންނާނެ، އެހެން މުޅިން ހަލާކުވެފަ އޮންނާނީ، މަސްތަކެއް ނޫޅޭނެ، ދިރުމެއް ނުހުންނާނެ ދޯ؟ އެހެންމަ ކުނި އަޅާނީ، ކުނި އަޅަން ޚާއްޞަ ކޮށްފަ އޮތް ތަނަކަށޭ. ދޯ؟ ނޫނީ އޯކޭ ވާނެ، މިސާލަކަށް ބީޗުގަ ޑަސްބިން ނެތިއްޔޯ. އިނގޭ؟ ދެން ގެޔަށް ދާން މި ވަރަށް އުނދަގޫވާނެ ދޯ، މޫދުގަ މިހެން ސަކަރާތް ޖަހާ މިހެން އުޅޭއިރު. އެހެންމަ ކުނިކޮޅު ބަހައްޓާނީ އެއްތަނަކަށް މިހެން އެއްކޮށްލާފަ. ހަމަ ކޮންމެ ކުއްޖަސް ހުރިހާ ކުދިން ގުރޫޕް ހަދާ މިހެން އުޅޭއިރު، ކޮންމެސް އެއްތާކަށް މިހެން ވައްޓާލާނެ. ވައްޓާލާފަ ދެން ހުރިހާ ކުދިން ހަމަ އެއްކޮށް ބަހައްޓާނެ. ނިމިގެން ދަމުން އޭތި ހިފައިގެން ގޮސް ކުނިގޮނޑަށް އެއްލާލާނެ. ދޯ؟ އެހެންވެސް ހަދާލެވިދާނެ. އޭރު ހުރިހާ ތާކުން ހުންނާނެ ކުންޏެއް ދޯ؟ ލައްބަ. ތައްޔާރުތަ ބުރު ބަލާލަން؟ ލައްބަ. އޯކޭ. ވަރަށް ބާރަށް ބުނަން ވާނެ ހުއްޓޭށޭ. އިނގޭ، މަޑުން ބުނެއްޖާ މިނޫން ހުއްޓޭނެ. ހުއްޓޭ އެގޮތަށް ބުނޭ. ލައްބަ. އަދި ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ ކުޑަކުޑަކޮށް ލަސްވޭ މި ސިގުނަލްގެ ބައި ދޯ؟ ފެނިއްޖެ؟ ފެނިއްޖެ. ލައްބަ. ދެން ބުނޭ ހުއްޓޭ. ހުއްޓޭ. ކޮން އަޑެއްބާ؟ އަނެއްކާ މިއޮތީ ކަންފަތުގެ އަނެއް ޓެސްޓެއް ހަދަން ޖެހިފައޭ ދޯ؟ ހިނގާބަލަ ބަލާލަމާ. ލައްބަ. ދެން އަދި ނަންބަރުތަކެއް ފެންނާނެ އިނގޭ އިރުކޮޅަކުން. ނަންބަރުތަކެއް ފެނުނީމަ އެ ނަންބަރުތަކުން ޖެހޭނެ ނަންބަރެއް ނަގަން. ނެގީމަ އެ ނަންބަރުގަ އޮންނަނީ އަދި ކޮން އަޑެއްބާ ދޯ؟ ކޮންމެސް ނަންބަރެއް ނަގާބަލަ. މިހާރު ފެނޭތަ؟ ފެނިއްޖެ. 8. 8. ހިނގާބަލަ ކޮން ނަންބަރެއްތަ ދޯ؟ اهدنا الصراط المستقيم. މީގެ މި ސުވާލަކީ މީ ކޮން ސޫރަތެއްގެ އާޔަތެއްތޯ؟ އިނގޭ އަދި އެއްފަހަރު އަޑު އިއްވާލާނަން. ކޮން ސޫރަތެއްގެ އާޔަތެއްތޯ މީ؟ އިނގޭ؟ ފާތިޙާ، ސޫރަތުލް ފާތިޙާ. اهدنا الصراط المستقيم. ސޫރަތުލް ފާތިޙާ. ޔަގީންތަ؟ މާޝާﷲ، މާޝާﷲ. ވަރަށް ރަނގަޅު. ރަމީޒް ބޭބެ މިތަންކޮޅު ކިތައް ފަހަރު ކިޔަން ރޭކާ ދުވާލު؟ ތިން. އެންމެ މަދުވެގެން ޔަގީނުންވެސް ކިޔޭ އަދަދު ބުނޭ. ރެޔަކާ ދުވާލު ފަސް ނަމާދުގަ ކިތައް ފަހަރު މިހެން ކިޔޭނެ؟ ނަމާދުގެ ރަކުޢަތްތައް އަޅެ ގުނާލަމާ ހިނގާބަލަ. އޭރުން ޔަގީންވާނެ. ފަތިސް ނަމާދުގަ ކިތައް ރަކުޢަތް؟ ދެ. ދެ، އެކަނި ދެ ފަހަރު. އިނގޭ؟ މެންދުރު ނަމާދުގަ ކިތައް ރަކުޢަތް؟ ހަތަރެއް. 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 އެ ކިޔުނީ ހަ ފަހަރު. ދޯ؟ ދެން އަސުރު ނަމާދުގަ ކިތައް ރަކުޢަތް؟ ހަތަރެއް. އެ ކިޔުނީ 10 ފަހަރު. މަޣްރިބް ނަމާދުގަ ކިތައް ރަކުޢަތް؟ ތިނެއް. ތިނެއް. އެ ކިޔުނީ 13 ފަހަރު. އިޝާ ނަމާދު ކިތައް ރަކުޢަތް؟ ހަތަރެއް. ހަތަރެއް. އެ ކިޔުނީ 17 ފަހަރު. މާޝާﷲ. އެހެންމަ ރޭކާ ދުވާލު 17 ފަހަރު ރަމީޒްބެ މި ކިޔަނީ اهدنا الصراط المستقيم. އޭގެ މާނަޔަކީ؟ ނޭނގެ. ވަރަށް ބޮޑަށް މަސައްކަތް، ވަރަށް މުހިއްމު ވާހަކައެއް ރަމީޒްބެމެން މި ކިޔަނީ ނުވަތަ ﷲ އަށް ދަންނަވަނީ، اهدنا الصراط المستقيم. ރަމީޒްބެ، މީ ރަމީޒްބެ ނުބުނެ މި ހަވާލު ކޮށްލަނީ މީގެ މާނަ ހޯދަން. އޭރުން ބޮޑަށް ހަނދާންވާނީ. اهدنا الصراط المستقيم. މި ފާތިޙާ ސޫރަތުގަ މިއޮންނަ އާޔަތުގަ 17 ފަހަރު ރަމީޒްބެ މި ކިޔާ އާޔަތުގެ މާނަޔަކީ ކޮބާތޯ މި ހިސާބުން ރަމީޒްބެ ހަވާލު ކޮށްލާނަން އިނގޭ. ހޯދާ. ކޮންމެސް ކޮންމެސް ހޯދާތި. ހޯދާތި، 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 އަދި ހޯދާފަ ރަމީޒްބެ ކައިރި ބުނާތި. މާޝާﷲ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް، ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އާދެ ރަމީޒްބެ، އަނެއްކާވެސް ކުޑަކޮށް ކުއްޖަކު މަޑުކޮށްލާފަ މި މިއުޅެނީ އައިޓަމަކަށް ދެވޭތޯ، އައިޓަމަކަށް ގޮއްސަ އަދި ކުޑަކޮށް އޭގެ ކުރީގަ ރަމީޒްބެ ކުޑަކޮށް ޕްރޮގްރާމްގެ ވާހަކަވެސް ބުނެލާނަން އިނގޭ. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިޔަ ހުރިހާ ކުދިންގެ މި ރަމަޟާން މަހުގެ މި ހަވީރުގެ ވަގުތުކޮޅު ފައިދާ ކުރަނިވި ގޮތުގަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ވަރަށް ބުރަ މަސައްކަތެއް މީ، ވަރަށް ބުރަ ހޭދައެއް މީ. އެކަމަކުވެސް ތިކުދިންނަށްޓަކާ މިނިސްޓްރީން ކުރާ މަސައްކަތެއް ވީމަ ރަމީޒްބެ ހިތަށް އެރީ ތިކުދިންނަށް ހަމަ މިކަންތައް ކޮށްދިނުމުގަ ރަމީޒްބެ ވާން އޮތްހާ ހުރިހާ ކަމެއް ކޮށްދޭނަމޭ. އެހެންވީމަ ރަމީޒްބެ މިހާ ބުރަކޮށް މި މަސައްކަތް ކުރަނީ ތިކުދިންނަށް މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ. ތިކުދިން ވެސް މި ޕްރޮގްރާމަށް ބަހައްޓާ ގާތްކަމާ، ތިކުދިން މި ޕްރޮގްރާމް ދެކެވާ ލޯތްބާ ރަމީޒްބެ ވަރަށް ބޮޑަށް އެކަން ގަބޫލު ކުރަން. އަދި ރަމީޒްބެ ވަރަށް ބޮޑަށް، ވަރަށް އުފާވެލަން އެކަމަށް. ވަރަށް އުފާކުރަން ހިތުގެ އަޑިން ތިޔަ ހުރިހާ ކުދިން ތިޔަ ބަހައްޓާ ގާތްކަމަށްޓަކާ. ޕްރޮގްރާމް މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްލަ ދީފަ އައިޓަމަކަށް ދާނީ. ޕްރޮގްރާމަށް މެސެޖް ކޮށްލަން ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނީ. ބައެއް ކުދިން އެބަ ހުރޭ ވައިބައިން ވެސް ނަން ނޯޓް ކޮށްލާފަ. ވައިބަ ރަމީޒްބެ ބުނީ މި ނަންބަރުގެ ވައިބަ އެއީ 7948181 ނަންބަރު ފޯނުގެ ވައިބަ ބޭނުން ކުރާނީ. ތިކުދިން މިސާލަކަށް ރަށު ތެރޭގެ ސާފު ކަން ދައްކާލަން ފޮޓޯއެއް ނަގާލާ ފޮނުވާލެވިދާނެ، ވައިބަ ކޮށްލެވިދާނެ. މިހާރު މިއޮތީ ރަށު ތެރޭގެ މި މަގުތައް ކިހާ ރީތި ހެއްޔޭ، މިއޮތީ މި ރަށުގެ މަގު ކިހާ ސާފު ހެއްޔޭ، އެއްވެސް ކުނިކޮޅެއްވެސް ނެތޭ، ނުލާ ރީތިކޮށް ބަލަހައްޓޭ، މީ މިވެނި ރަށެކޭ ކިޔާފަ ފޮޓޯ ފޮނުވާލެވިދާނެ. އެގޮތަށް ފޮޓޯ ކަހަލަ އެއްޗެއް ފޮނުވާލަން ވައިބަ ބޭނުން ކޮށްލާނެ. ތިކުދިން ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ ނަން ނޯޓް ކުރާނީ 792488181 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ، އެސްއެމްއެސް ކޮށްލާނެ. އިނގޭ؟ މިހާ ހިސާބުން ރަމީޒްބެ މި އެނބުރިލަނީ އަނެއްކާވެސް ކުޑަކުޑަ އައިޓަމެއް ތިކުދިންނަށް ގެނެސްދޭން. Breakfast is ready. Yay! Let's say Alhamdulillah. Alhamdulillah. What's that, Daddy? Alhamdulillah means all praises and thanks be to Allah. Let us all say Alhamdulillah. I eat, I say Alhamdulillah. I'm done, I say Alhamdulillah. All our praises and thanks be to Allah. Alhamdulillah. Mommy, we're leaving now. Okay, have fun. Oh, hi friends. Hana and I are going to school. Let's go together. Let's go. We go to school, Alhamdulillah. We meet our friends, Alhamdulillah. We play together, Alhamdulillah. All our praises and thanks be to Allah. Alhamdulillah. Good night, Mommy. Good night, Daddy. I love Mommy. Alhamdulillah. I love Daddy. Alhamdulillah. We love our family. Alhamdulillah. All our praises and thanks be to Allah. Alhamdulillah. Alhamdulillah. އާދެ، އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުންނާ އަދި މި ޓީމްގެ ފަރާތުން މަރްޙަބާ ކިޔަން. ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމް މިހާރު ދެން މިއަދުގެ މި ޕްރޮގްރާމް މިއޮތީ ގާތްގަނޑަކަށް ފަހުކޮޅަށް އާދެވިފަ. އަދި އެހެން ނަމަވެސް ރަމީޒްބެ މި ހިތަށް އަރަނީ ދެ ކުދިންނަށް ވަރަށް ގުޅާލެވޭނެޔޭ. އޭގެ ކުރީގަ ރަމީޒްބެ އަނެއްކާ ހަނދާން ކޮށްދޭނަން އެއްކަލަ މި ލައިލަތުލް ޤަދްރީގެ ވާހަކަ ރަމީޒްބެ ބުނިންތާ މި ފަހުކޮޅުގަ ރަމީޒްބެ ވަރަށް ބޮޑަށް ދައްކާނަމޭ އެ ވާހަކަ. އެހެންމަ ދެންމެގަ އާޔާދޮންތީގެ ފަރާތުން ވެސް ރަމީޒްބެ ވަރަށް ރަނގަޅަށް މައުލޫމާތު ލިބިގެން ހިނގައްޖެ. އަދި އަނެއް ވަރަށް މުހިންމު ނަސޭހަތެއް ލިބިގެން ހިނގައްޖެ. އަދި އެހެން ކުދިން ވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ އެކަހަލަ ނަސޭހަތްތަކެއް ތިކުދިންގެ ފަރާތުން ލިބޭނެ ކަމަށް. މި ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު ބޭނުމެއް އެއީ، ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ލިބޭ މިކަހަލަ ރަނގަޅު ނަސޭހަތް، ރަނގަޅު މެސެޖު ކަހަލަ ރަނގަޅު ވާހަކަ ހޯދުން ނުވަތަ ދިނުން ނުވަތަ އެކަކު އަނެކަކަށް މިހެން ހިއްސާކުރުން. އެހެންމަ މީ ވަރަށް މުހިއްމު ކަމެއް މި ޕްރޮގްރާމްގަ ކުރޭ. އާޔާދޮންތީގެ ފަރާތުން އެ ލިބިގެން ދިޔަ ކަހަލަ އަދި އެހެން ދެ ކުދިން ވެސް ރަމީޒްބެމެންނަށް ދިޔަ އެކަހަލަ ވަރަށް ރަނގަޅު ނަސޭހަތްތަކެއް ލިބިގެން ދިޔަ. އެހެންމަ އޭގެ އިތުރުން އަދި ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމްގެ ފަރާތުން ވެސް ތި ކުދިންނަށް ބައެއް ފަހަރަށް މި ގެނެސްދޭ މައުލޫމާތަކާ މި ބުނެދޭ ވާހަކަތަކަކީ ތި ކުދިން ހަމައެކަނި މިހެން އަހާލާފަ ނޫނީ ބަލާލާފަ ދޫކޮށްލާ މައުލޫމާތަކަށް އެއްގޮތަކަށް ހަދާގެން ނުވާނެ. ތި ކުދިން އަބަދުވެސް ބުނަންވާނީ މިގޮތަށް ލިބޭ އާ މައުލޫމާތު ނުވަތަ މީހަކު ނަސޭހަތެއް ދީފިޔާމު އެއީ އެކީގަ ކުޅެން އުޅޭ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، ނޫނީ އަދި ނުދަންނަ މީހެއް ކަމުގަ ވީނަމަވެސް، ވަރަށް ގާތް ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، ވަރަށް ކުޑަ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، ވަރަށް ބޮޑު މީހެއް ކަމުގަ ވީނަމަވެސް، ރަނގަޅު ނަސޭހަތެއް ދީފިޔާމު އެ ނަސޭހަތް ވާނެ އަޑުއަހަން. އެހެންވީމަ ރަމީޒްބެމެންގެ ވަރަށް މުހިއްމު ކަމެއް އެ ނަސޭހަތް އަޑުއަހާ ބައެއް ކަމުގަ ވުން. އަޑު އިވޭ ބައެއްގެ ބަދަލުގަ އަޑު އަހާ ބަޔަކަށް ވުން. އެކަމަށް ޖެހޭނެ ރަމީޒްބެމެން ހުރިހާ ކުދިން މަސައްކަތް ކުރަން. ރަމީޒްބެ އަދި ތި ކުދިންނަށް ބުނެދޭނަން އަޑު އެހުމާ އަޑު އިވުމާ ހުރި ތަފާތެއް. އެހެން ނަމަވެސް، ރަމީޒްބެ ހީވަނީ ކުއްޖަކާ ގުޅިފައި ހުރި. ގުޅެން ދެކަ އެ ވާހަކަ މިހާރު ބުނެލާނަން. ގުޅިފައި ހުރީ. އެހެންވީމަ ދެން އަނެއްކާ މި އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާރާ؟ ލައްބަ. ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. އާޔާ ކޯއްޗެއް ކަނީތީ؟ ކީކޭ؟ އާރާ ކޯއްޗެއް ކަނީތީ؟ އެއްޗެއް ކަންތޯބާ؟ އާރާ އެއްޗެއް ކަންތޯބާ؟ ރަމީޒް ހީވަނީ ކޮންމެސް އެއްޗެއް ކަނީހެން. ކަންތޯބާ؟ ނުކަން. ނުކަން. އެހެންތަ ހަމަ ހީ. ރޯދަތަ މިއަދު؟ އާރާ ރޯދަތަ މިއަދު؟ ރޯދަ ނޫން އެކަކު އިއްޔެ ރޯދަ. އެހެންތަ؟ ކޯންޗެއް ރޯދަ ވިއްލަން ހުރީ؟ ރޯދަ ވިއްލަން އިނީ. ކޯންޗެއް ހުރީ ރޯދަ ވިއްލަން؟ ކޭކާ. ކޭކާ، ދެން ކޯއްޗަކާ؟ ރިހަފޮޅިޔާ. ރިހަފޮޅި ވެސް ހުރީ. ވަރަށް މީރު އެއްޗެއް އޭ ރަމީޒްބެ. ދެން ކޯއްޗެއް ހުރީ؟ އަދި ކަރާފަނި. ކަރާފަނިޔާ ދެން ކޯއްޗަކާ؟ ކުޅި އެއްޗަކަށް ހުރީ ކޯއްޗެއް؟ އެންމެ ކުޅި އެއްޗަކަށް ހުރީ ކޯއްޗެއް؟ ކުޅި އެއްޗެއް. ކޭކު ހުރީ ފޮނި އެއްޗަކަށް. ކޭކު ހުރީ އެންމެ ފޮނި އެއްޗަކަށް ދޯ؟ އޯކޭ. އެހެންވީމަ މިހާރު މިވަނީ އާރާޔާ އަނެއް ބުރު ދައްކާލަމެގެ. އޯކޭތަ؟ އާރާ އުމުރު ކިހާވަރެއް؟ 8 years. 8؟ 8 ތަ؟ ލައްބަ. އެހެންތަ؟ އާރާ ތިހިރީ ކޮން ތަނެއްގަ؟ ނޫން، ސިޓިން ރޫމްގަ. ސިޓިން ރޫމްގަ. އެހެންތަ؟ އެހެންވެއްޖެ މިހާރު މި ދައްކާލަނީ އާރާގެ ބުރު. އިނގޭ؟ އާރާ؟ ލައްބަ. ފެނޭތަ ޓީވީން އޮބަ؟ ލައްބަ. އޯކޭ، މިހާރު މި ދައްކާނީ އާރާގެ ބުރު. އިނގޭ؟ ފެނޭ ކަމަކު. މިހާރު ފެނޭތަ އޮބަ ބުރު؟ ނޯ. އަދިވެސް ނުފެނޭ. ކުޑަކޮށް ލަސްވަނީ ކަންނޭނގެ ދޯ. މިހާރު ފެނޭތަ؟ ފެނޭ. ދެން ވަރަށް ބާރަށް، ވަރަށް ބާރަށް ބުނަން ޖެހޭނެ އާރާ ހުއްޓޭ. އެގޮތަށް ބުނަން ޖެހޭނެ ވަރަށް ބާރަށް. އިނގޭ؟ އޭރުން މި ބުރު ހުއްޓޭނެ. މިހާރު ފެނޭތަ؟ ހުއްޓޭ. ވަރަށް ބާރަށް ބުނޭ. އަދި އަނބުރާލާނެ އިނގޭ. ރަނގަޅަކަށް ނުހުއްޓުނު އަދިވެސް. ވަރަށް ބާރަށް ބުނީމަ ހުއްޓޭނެ. ވަރަށް ބާރަށް. ވަރަށް ބާރަށް ބުނޭ. މި ހުއްޓޭ. ރަނގަޅު. ގުރުއާން ކިޔަވާލަން ޖެހިފަ މިއޮތީ. އާރާ އެނގޭތަ ގުރުއާން ކިޔަވަން؟ ހުއްޓޭ. އާރާ އެނގޭނެ ކޮން ސޫރަތެއް ހިތުން؟ އާރާ. ކޮން ސޫރަތެއް އާރާ އިނގެނީ؟ ލައްބަ. ކޮން ސޫރަތެއް ހިތުން އިނގެނީ؟ އިނގޭތަ އެއްވެސް ސޫރަތެއް ހިތުން؟ އޯކޭ، ފާތިޙާ ސޫރަ ވިޔަސް، ޤުލް ހުވައްލާހު ވިޔަސް. ފާތިޙާ ސޫރަ. ފާތިޙާ ސޫރަ އިނގޭ. އަޅެ ހިނގާބަލަ އަޑުއަހާލަމާ ފާތިޙާ ސޫރަ ދޯ. އަޢޫޛު ކިޔާފަ، ބިސްމިން ކިޔާފަ އަޅެ ފައްޓަބަ. ފައްޓަބަ. ފާތިޙާ ސޫރަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޓީވީގެ އަޑު މަޑުކޮށްލަ. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އާމީން. މާޝާﷲ. ވަރަށް ވަރަށް ރީތި ޤުރުއާން ކިޔަވާ. ކޮންތާކަށް ދަނީ ޤުރުއާން ކިޔަވަން؟ ކޮންތާކަށް ދަނީ ޤުރުއާން ކިޔަވަން؟ އާރާ. ރަމީޒްބެ ހީވަނީ ފޯނުގަ ކޮންމެސް ކަމެއް ވީ ކަންނޭނގެ. އާރާ ގުޅުން ކެނޑިއްޖާމު ދެން ރަމީޒްބެ ފަހަރެއްގަ މިއަދު ގުޅާ ނުލެވިދާނެ. އެކަމަކު ހަމަ ގައިމުވެސް އާރާގެ ކިޔެވުމަށް ވަރަށް ވަރަށް ރީތި. ދެން އަދި އާރާއަށް ވެސް އިންޝާﷲ މި އިނާމު ލިބޭނެ. އެހެންވީމަ ރަމީޒްބެ މިއަދު ޕްރޮގްރާމް ނިންމާލާ ގަޑި މިހާރު ޖެހިފަ އޮތީމަ ދެން އިތުރު ކުއްޖަކަށް އެހެންނު ގުޅާލެވިދާނެ ހެންނެއް. އެހެންވީމަ ރަމީޒްބެ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ރަމީޒްބެ ޕްރޮގްރާމްގެ ކުޑަކުޑަ ވާހަކައެއް ބުނެލާ މިއަދު ޕްރޮގްރާމް ނިންމާލާނީ. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތައްޔާރުކޮށް ގެންނަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ގެނެވުމުގަ ތި ހުރިހާ ކުދިންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭ. އަދި މި ޕްރޮގްރާމް މިގޮތަށް ގެންދިއުމުގަ އެންމެ ބޮޑު އެއް ބާރަކީ ވެސް ތިޔަ ހުރިހާ ކުދިން. އެހެންމަ ތި ކުދިން ކުރިއަށް އޮތްތާނގާވެސް މި ރަމަޟާން މަސް ނިމިގެން އީދު ދުވަހުގެ އެންމެ ފަހު ޕްރޮގްރާމާ ހަމަޔަށްވެސް ތި ކުދިންގެ ތިޔަ އެއްބާރުލުން ލިބޭނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަން. މިހާރު ރަމީޒްބެއަށް ކުރީގަ މިހެން ވާހަކަ ދައްކާ ގޮތަށް ވާހަކަ ދައްކާލަން ވެސް އެހާ ގިނައަކު ނުލިބޭ ތި ކުދިން ގިނަ ގުޅާތީވެ. އެހެންމަ ރަމީޒްބެ އެންމެ އުފާކުރަނީ ތި ކުދިންގެ ބައިވަރު ކުދިންތަކާ މިހެން ގުޅޭތީވެ. އެހެންމަ އުއްމީދު ކުރަނީ މާދަމާވެސް މިއުޅިން އާ ކުދިންތަކާ އެކީގަ ރަމީޒްބެ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ރަމީޒްބެ މިވަގުތު ވަކިވެލާނަން. ހުރިހާ ކުދިން ވެސް ދުރާ ގާތުން ޕްރޮގްރާމް ބެލީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިހާ ހިސާބުން ރަމީޒްބެ ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. Ramadan, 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 Ramadan.